ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นไกลๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสเถิงสายสัมพันธ์ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อยู่เรือนพังยังดีไม่มีทุกข์ ดีกว่าคุกหลายเท่าไม่เศร้าหมอง จนยังดีมีศีลธรรมค้ำประคอง ดีกว่าปองทุจริตคิดร่ำรวย ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอเจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจื้นขึ้นมาแล้วก็มาฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ดึกดึกดื่นดื่น ในขณะตี้เปิ้นหลับนอนกั๋นพักผ่อนสายต๋า แต่เนื่องว่าบางต้านบางคนนี่ตื่นมาแล้วนอนบ่หลับเนาะ สว อย่างเฮานี่นะ ก็มาฟังรายก๋านตุ๊ลุงแก้ง่อมแก้เหงาไปนะ ประคับประคองหื้อมันแจ้งตี๋นฟ้ายก ตุ๊ลุงก็ลุกมาแล้วก็ค้นคว้า นี่เป๋นนักค้นคว้า ทำก๋านบ้าน เอาอันนั้นมาเหลบ เอาอันนั้นมาอ่าน ตี้ว่ามันกิ๋นอกกิ๋นใจ๋ก็จะนำเสนอหื้อศรัทธาได้ฟังกั๋นนะ เอามรดกธรรมพ่องก้า เอาธรรมบรรยายพ่องก้า คติธรรมมาในอินเทอร์เน็ตพ่องก้าเอี้ยนะ เอานิยายธรรมนิทานธรรมมาในชาดก มาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยม รายก๋านนี้ก็จะมีอยู่วันพัด วันศุกร์ วันเสาร์ ศรัทธานะ จะมากั๋นอย่างอี้ เพราะฉะนั้นญาติโยมก็ฟังกั๋นต๋ามอัธยาศัยนะ ฟังกั๋นไปต๋ามอัธยาศัย หลับฟังไป ฟังไป ฟังไปก็หลับไปนะ มันเป๋นอย่างอั้นเนาะ ศรัทธาญาติโยม ต๋ามอัธยาศัย เอาฟังกั๋นไป เพราะฉะนั้นนี่ก็ศรัทธา ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตางคืนบุญสถานีวิทยุต่างๆ ตุ๊ลุงก็จะนำไหว้พระก่อนเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋วกับครอบครัวลูกหลานตานเต้าอยู่ดีมีสุข ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บบ่หื้อมาใก้ ขอไข้บ่หื้อมากาย มีสรีติคะอายุหมั้นยืนยาวนะ พอสวดมนต์นี่ขจัดปัดเป่าโพยภัยเสนียดจังไรตังหลาย หนีหายแสนโกฏแสนวา แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเข้าคุ้มโฮ่หอเฮือนเฮาเน่อ อ้าว พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา พระพุทธศาสนา วัดวาอารามข่วงแก้วตังสามเนาะ และมาปกป้องดูแลฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ นะ มาเผยแผ่สัจธรรม มาปิ๊นหน่อเน่อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้ มาปกสร้างห้างแป๋งเสนาสนะถาวรวัตถุ ปิ๊นเก๊าปิ๊นกั๋นประทานก๋านก่อสร้าง ปันศีลปันปอน นำศีลนำตาน นำจิตนำใจ๋ ศรัทธาอยู่วัดอยู่วา อยู่บ้านอยู่จอง เปิงปาอาศัยกั๋นไป วัดเปิงวัด วัดเปิงบ้าน บ้านเปิงวัดกั๋นไปเนาะ อยู่กั๋นด้วยความสมัครสมานสามัคคี ปิ๊นน้ำนึ่งใจ๋เดียวกั๋น เกาะกุมลุ่มหล้า ป้อออกแม่ออก ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ กิ๋นข้าวลำกิ๋นน้ำลุง อยู่ปิ๊นล่มโพธิ์ล่มไทรของลูกหลานตานเต้ากั๋นไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ ก็เอาวิทยุเนี่ยเน่อ นำธรรมกำสอนเนี่ยมาปิ๊นกู่ปิ๊นกีมเนาะ ป้อบ้านแม่บ้านก็ดี จะไปกาดไปลี จะขับรถขับลา ออกคุ้มออกโฮ่ หื้อมีสติก่อนสตาร์ท ว่ากั๋นตึงวันแต๊ เพราะว่าอย่าได้ประมาทเน่อ นะ ผ่อก้อยดีๆ ก่อนตี้จะจอมมอออกคุ้มออกโฮ่ ปลอดภัยแล้วบ่อี้เนาะ เฮาก็ก้อยออกไปนะ ก๋านจะเลี้ยวซ้ายเลี้ยวขวาก็ปืดไฟเลี้ยว เนี่ย ปืดไฟเลี้ยว หื้อเปิ้นฮู้สัญญาณเนาะ บางทีนี่เฮาไปในเวง ซำเตื้อรถเปิ้นเร่งด่วน เปิ้นมีไฟเลี้ยว เปิ้นโบกมือดู รถเครื่องนะ เปิ้นโบกมือ เนี่ย แสดงหมายความว่าเปิ้นจะเลี้ยว เอาละเนาะ ศรัทธา ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคลื่นบุญสถานีเนาะ แต่ละคลื่น ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายองส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ อันนี้เปิ้นเปิดคลื่นหงส์เน่อ เปิ้นมีก๋านปิด ตุ๊ลุงทองจบ ก็เพลงเก่าตุ๊ลุงเข้าบ่ดี ฟังครอบคลุมกั๋นหมดเน่อ องค์ขลุงในเมืองเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรม หลวงพ่อท่านพระครูสุจิตานุรักษ์ หลวงพ่อเจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เลินด้วยเน่อ ลิงก์สัญญาณไป ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลายเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเนาะ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ เปิ้นก็ลิงก์สัญญาณไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม คลื่นธรรม ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา คลื่นธรรมะของชุมชน ขอโทษเน่อ ของวัดห้วยตองสักเน่อ ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเน่อ ปี้น้องโซนใต้ก็ฟังกั๋นตั้งแต่เพลงมาเหมือนกั๋น ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณตี้ พระอุทัย ปลัดอุทัยตึงสองอุทัยตวยเนาะ ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเนาะ FM 106.50 เมกะเฮิรตซ์ โดยเมตตา โดยท่านดอกเตอร์จีรศักดิ์ ปันลำ เปิ้นเป๋นผู้อำนวยก๋าน ผอ. สถานีเนาะ ขอบคุณท่านดอกเตอร์แอม พัชริยา ฟองจันตา ฝ่ายวิทยุ ลิงก์สัญญาณไป ปี้น้องตางเมืองลำปาง เขลางนคร ก็ฟังกั๋นมากโป่งหลวงหลายเนาะ แล้วก็ปี้น้องบ้านไก๋ ศรีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเนาะ FM 92.50 เมกะเฮิรตซ์นะ อันนี้ก็ปี้น้องบ้านไก๋ ตุ๊ลุงก็ได้เอิ้นเอ่ยไปหมดแล้ว ครบหมดแล้วเนาะ ศรัทธาญาติโยม ขาดตกบกพร่องตกหล่นไปพ่องก็สุมา อันนี้เป๋นเจ้าของสถานีตี้เปิ้นอดต๋าหลับขับต๋านอน รอลิงก์สัญญาณ เกาะก้องสัญญาณหื้อท่านผู้ฟังตี้อยู่ตางบ้านตางจองเนาะ เปิ้นก็ได้เอารายก๋านครูบาอาจ๋ารย์กู้ต๋นกู้องค์นะ ไปออกสถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียง ไปหื้อศรัทธาตางบ้านตางฟองได้ฟังกั๋นเนาะ ศรัทธาเนาะ กั๋นมีเปิ้นเฮาก็บ่ได้ยินสักน้อยอ่ะนะ ตุ๊ลุงจะอู้ดีปานใดก็ต๋าม มันตึงบ่ได้ยินนะ มันตึงบ่ได้ยินกำแล้วอะนะ เพราะฉะนั้นก็ขอหื้อศรัทธาญาติโยมตังหลายฟังกั๋นไปนะ ตุ๊ลุงก็จะสรรหาเอาอันนั้นหน่อยนี้หน่อยมาอู้จ๋าศรัทธาญาติโยมได้ฟังกั๋นเนาะ เอา เฮามาปะกั๋นวันนี้ก็ตรงกับวันพฤหัสบดีตี้ 13 นี่ วันนี้วันตี้ 13 แล้วเนาะ ศรัทธาเนาะ 13 โอ้ เป๋นวันศีลตวยเนี่ยนะ เดือนยี่แฮม 8 ค่ำแล้ว วันนี้เป๋นวันพระวันศีลนะโยมเนาะ ลุกมาแต่เจ๊านึ่งข้าวเป่าไฟ ทำหุงหาอาหาร ทำสำรับกับข้าว ไปวัดไปวา หรือว่าบ่ได้ไปวัดไปวา พระเณรเณรน้อยมากุมข้าวต๋ามประตู๋โฮก็เอาไปใส่บาตรเนาะ เพื่อความเป๋นสิริเป๋นมงคลนะ มาปะกั๋นวันตี้ 13 นะ 13 ของเดือนพฤศจิกายน 2568 นะ ศรัทธา เมื่อมาปะกั๋นแล้ว ศรัทธาบ่หื้อขาดแคลนเสียเวลา ตุ๊ลุงก็จะนำเสนอเนาะ ชีวิตคือการศึกษา นี่ เป๋นเจื้อใดลองฟังผ่อเนาะ ศรัทธา มนุษย์คนเฮานี่บ่ว่าจะเกิดมาเป๋นใผก็ต๋าม เป๋นลูกของใผก็ต๋าม ต่างก็มีตุ๊กข์ตวยกั๋นตังนั้น นี่ พระพุทธเจ้าเปิ้นตรัสไว้ว่า ชีวิตนี้ก็คือตุ๊กข์นะ หมายความว่าความเกิด ความแก่ ความเจ็บ ความต๋าย ก็เป๋นตุ๊กข์ตังนั้น ศรัทธาเนาะ เกิดมาประสบกับสิ่งตี้บ่ฮัก มาพลัดพรากจากกั๋น สิ่งนั้นก็ สิ่งตี้เป๋นตี้ฮัก ปรารถนาสิ่งใดบ่ได้สิ่งนั้น ก็เป๋นตุ๊กข์ ศรัทธา ความโศกเศร้าลำไร แปลว่าความโศกเศร้าลำไรลำพัน ความบ่สบายกาย ความบ่สบายใจ๋ ความคับแค้นใจ๋ ก็เป๋นตุ๊กข์แถมแล้ว ศรัทธา ต๋ามหลักพระพุทธศาสนา ชีวิตอันประเสริฐสูงสุดตี้พระพุทธเจ้าทรงสั่งสอนไว้ คือชีวิตตี้เป๋นไปเปื้อก๋านศึกษา เนี่ย เปื้อหื้อเกิดปัญญาฮู้แจ้งในอริยสัจสี่ หรือว่าความจริงอันประเสริฐสี่ประก๋านนี้ มีหยังพ่อง ก็นึ่งก็ตุ๊กข์นี่แล้ว ทุกข์ สอง เหตุตี้ทำหื้อเกิดตุ๊กข์ก็คือสมุทัย สาม ความดับตุ๊กข์คือนิโรธ แล้วก็สี่ ตางปฏิบัติเพื่อความดับทุกข์ก็คือมรรคนี่ ก็คือมรรคก็หมายความว่าก๋านศึกษาในพระพุทธศาสนามีเป้าหมายสำคัญเปื้อความดับแห่งตุ๊กข์ โดยก๋านเจริญอริยมรรคมีองค์แปด หรือสรุปโดยย่อเป๋นไตรสิกขา หมายเถิงก๋านศึกษาสามนะ หมายเถิงก๋านศึกษาสามประก๋าน ประกอบไปด้วยศีล สมาธิ ปัญญา นี่ ข้อตี้นึ่งก็ศีล ก็คือเป๋นข้อตี้ปฏิบัติเปื้อฝึกอบรมก๋าย วาจ๋า ใจ๋หื้อเรียบร้อย เป๋นปกตินะ หื้อมีความประพฤติตี้ดีงามนะ สอง สมาธิ สมาธินี้ก็คือข้อปฏิบัติสำหรับฝึกอบรมใจ๋ เปื้อหื้อจิตใจ๋สงบตั้งมั่น พร้อมกับมัน พร้อมแก่ก๋านพิจารณานะ พร้อมแก่ก๋านพิจารณา คือก๋านใจ๊ปัญญาอย่างลึกซึ้งนี่ แล้วข้อตี้สาม ปัญญาเน่อ ปัญญาโลกัสมิง ปัจโชโต ปัญญาคือแสงสว่างในโลก ปัญญาก็คือข้อปฏิบัติสำหรับฝึกอบรมปัญญาเปื้อหื้อเกิดความฮู้แจ้ง เข้าใจ๋ในสิ่งทั้งหลายต๋ามความเป๋นจริง เนี่ย ต๋ามความเป๋นจริงนะ ศรัทธาญาติโยม แล้วก็ธรรมะแต่ละข้อในไตรสิกขานี่นะ ต่างก็มีความสัมพันธ์กั๋น คือเมื่อปฏิบัติข้อแรก คือศีลสมบูรณ์ เรียกว่าศีลเถิงใจ๋นะ ศีลเถิงใจ๋เฮาแล้ว จีวิตก็จะเป๋นสุขสบาย มีความโปร่งใสโล่งใจ๋ ความโปร่งโล่งเบาสบายนั้น จะเป๋นฐานทำหื้อฝึกสมาธิได้ง่ายเน่อ นะ ก๋านเฮาฝึกสมาธิ ก๋านเฮามีจิตใจ๋ขุ่นข้องหมองมัววอกแวกเอ้ยนะ ใจ๋นี่มันสมมุติว่าครูบาอาจ๋ารย์ว่ามันเหมือนลิงนะ บึดก็โดดไปหั้น บึดก็โดดไปหั้น ใจ๋นี่มันโวยนะ กึ๊ดปุ๊บเนี่ย เฮากึ๊ดไปเถิงกรุงเทพฯนะ ไปเถิงกรุงเทพฯแล้ว กึ๊ดใจ๋ว่าไปตี้ไหน ตี้หั้นตี้นี่นะ ก็มันใจ๋มันเถิงแล้ว เป๋นฐาน ถ้าว่าเฮามีความโปร่งโล่งเบาสบายนี่ จะเป๋นฐานทำหื้อฝึกสมาธิได้ง่าย เมื่อจิตนิ่งสงบ จึงย่อมจะโน้มไปในความจริงได้ง่าย จิตตี้หยั่งหันความจริง ย่อมตระหนักว่า บ่มีอะหยังควรยึดถือ บ่มีอะไรควรยึดถือนะ เปิ้นว่านะ ปัญญาซึ่งเป๋นเครื่องจ้วยหื้อป๊นตุ๊กข์ จากทุกข์ตี้เกิดขึ้น แล้วก็ไตรสิกขานี่ก็จึงเป๋นหลัก เป๋นหลักหยัง เป๋นหลักปฏิบัติสำคัญ ตี้จะจ้วยหื้อก๋านดับตุ๊กข์ในชีวิตได้อย่างแท้จริงนี่ เถิงแม้ว่าใผจะมีความตุ๊กข์มากขนาดไหน เกยทำบาปทำกรรมไว้มากน้อยก็ต๋าม ไว้นักก็ต๋าม หากว่าหยุดก๋านกระทำชั่ว ปรับเนื้อปรับตั๋วกั๋น ก่อก๋านทำคุณงามความดี มีก๋านว่าตั้งอยู่ในศีลห้าก็ดี ปฏิบัติภาวนาจ๋นเกิดวิปัสสนาปัญญาแล้ว มีโอกาส เปิ้นว่าก็จะมีโอกาสในตางไปตี้สูงขึ้น จ๋นเถิงขั้นบรรลุอริยมรรคเนี่ย อริยผลนิพพานได้ ดังเช่นองคุลิมาลนี่ เกยฆ่าคนมาแล้วได้อยู่ 999 คนน่ะดู ต๋ามธรรมดาแล้วก็น่าจะไปตกหม้อนรก แต่ว่าองคุลิมาลนี่เปิ้นเจริญวิปัสสนาจ๋นเกิดปัญญา ฮู้แจ้ง หมายเถิงศีล สมาธิ ปัญญา เกิดขึ้นสมบูรณ์ บรรลุนิพพาน ป๊นไปจากกฎแห่งกรรม ป๊นไปจากวัฏสงสารได้ ก๋านเจริญวิปัสสนาจึงเปรียบเหมือนระเบิดนิวเคลียร์ดู จะล้างบาง ล้างบาปทั้งหมดได้ อานิสงส์ของศีลก็คือความสุข เมื่อความสุขมีแล้วก็เพราะว่าเมื่อใจ๋เป๋นศีล ศีลเถิงใจ๋ ชีวิตก็บ่มีโต้ษภัย จะมีแต่ความสุข ความโล่งโปร่งสบาย อย่างอี้เป๋นต้น อานิสงส์ของสมาธิก็คือความสุขมากยิ่งขึ้น อานิสงส์ของปัญญาก็คือความสุขสูงสุดเน่อ นัตถิสันติปรังสุขัง ความสุขอื่นยิ่งกว่าความสงบนี่บ่มีละนะ นิพพานังปรมังสุขัง วัฏันติพุทธา พระพุทธเจ้าทั้งหลายตรัสว่า พระนิพพานเป๋นความสุขสูงสุด นี่ อันนี้ก็จบไปบทนึ่งเนาะ ศรัทธา จบไปบทนึ่ง มันตั๋วหนังสือมันน้อยพ่อง ก็พยายามนะ พยายามอ่านมันกว้างๆ อันนี้จะเอาข้อด้อยข้อเด่น ตี้เปิ้นได้ภูมิอกภูมิใจ๋ตี้เกิดมาเป๋นมนุษย์นะ ถึงแม้ว่าจะเป๋นคนพิกงพิการ แต่ว่าสังคมยอมฮับ เพราะว่าเปิ้นมีน้ำจิตน้ำใจ๋งาม เปิ้นจิตใจ๋เปิ้นพัฒนานะ อันนี้ข้อด้อยเปิ้นมีเน่อ เปิ้นภูมิใจ๋ตี้เกิดมา ถึงแม้ว่าบ่ครบองค์ก๋าน 32 บ่ครบองค์กะก็ต๋าม แต่เปิ้นภูมิใจ๋ เป๋นเจื้อใดลองฟังว่าเกิดมาเพื่อพัฒนาจิตนี่ ต๋ามธรรมดาความปรารถนาของมนุษย์ทุกคน อยากเกิดมาสบาย สุขภาพสมบูรณ์แข็งแรง มีสติผญาปัญญาดี มีฐานะดี ครอบครัวอบอุ่น แต่ความเป๋นจริงแล้ว บ่เป๋นไปได้ เป๋นไปได้ยากนะ แล้วก็เป๋นไปได้ยากตวย มันเป๋นได้ยาก หรือว่ามันเป๋นไปบ่ได้เลย แน่ มันจะมีสุขหมดบ่ได้ มี ตี้จะมีใผสมบูรณ์พร้อมทุกด้านนะ มันตึงสมคะเนอะ ได้อย่างนึ่งก็ด้อยอย่างนึ่งนะ ใผจะมีความสุขพร้อมทุกด้าน บางครั้งบางคนนะ เมื่อประสบปัญหาเนาะ เมื่อเฮาประสบปัญหา มีประสบก๋านตุ๊กข์นี่นะ มีประสบก๋านทุกข์ เฮาก็มักจะบ่นน้อยใจ๋ แน่ ท้อใจ๋ บางคนก็สรุปเอาไปว่าชีวิตเกิดมานี่ เกิดมาชดใช้กรรมแต๊ๆ กะ เอโด อาจ๋ารย์เปิ้นก็บอกว่า ฮู้สึกว่า ความสรุป ข้อสรุปแบบนี้เป๋นก๋านเข้าใจ๋กฎแห่งกรรมในแง่ลบหน่อย เอโด นะ ถ้าเฮานี่นะ พิจารณาโดยปัญญาแล้วก็บ่ใจ้ ก๋านเกิดมานั้นเป๋นกรรมเก่าก็จริงอยู่ ต๋ามตี้พระพุทธเจ้าได้ตรัสไว้ว่า ต๋า หู จมูก ลิ้น กาย ใจ๋ คือกรรมเก่า แต่พระพุทธองค์เปิ้นก็ทรงสอนโดยว่า เฮาเกิดมาเปื้อก๋านศึกษา เปื้อศึกษาไตรสิกขาเนี่ย ศึกษาเปื้อจะได้พัฒนาชีวิตจิตใจ๋ และก็สติปัญญาอันจะนำปาไปสู่ความฮู้แจ้ง ความฮู้แจ้ง เปื้อความดับแห่งตุ๊กข์ อันเป๋นเป้าหมายสำคัญสูงสุดตี้มนุษย์คนเฮาสามารถบรรลุได้ นี่ เฮาต้องยอมฮับความจริงว่า อดีตตี้ผ่านไปแล้ว เฮาก็บ่อาจจะแก้ไขมันได้ อนาคตะ อนาคตก็ยังบ่มาเถิงเตื้อ แต่ปัจจุบันนี่แหละสามารถตี้ว่าเลือกได้ว่าเฮาจะใจ๊จีวิตอย่างใด นี่ อาจ๋ารย์เปิ้นก็เล่าเต้านี้นะ เมื่อหลายปี๋ก่อนนะ อาจ๋ารย์เปิ้นเล่าหื้อฟัง อาจ๋ารย์ได้อ่าน หนังสือเรื่องราวของชายชาวญี่ปุ่นคนนึ่งนะ ผ่านงานเขียนของเขา ซึ่งมันติดเป๋นอันดับขายดีในญี่ปุ่นน่ะ เนี่ย เปิ้นเขียนมานะ แล้วมันได้ขายดีในญี่ปุ่นว่านะ หนังสือของเขานี่ได้รับก๋านแปลเป๋นภาษาไทย เป๋นภาษาต่างๆ เน่อ หลายภาษาทั่วโลกนะ ในภาษาอังกฤษนั้นได้จื้อว่า แล้วก็เปิ้นเมื่อแปลเป๋นภาษาไทยแล้วเขาก็ได้จื้อ ใจ๊จื้อว่าต้นฉบับญี่ปุ่นบุญมานี่ เนี่ย ญี่ปุ่นเปิ้นว่าไม่ครบห้า นี่ คนเฮานี่มันครบห้าเนาะ ครบองค์กะ 32 เด้อ อันนี้แต่ว่ามันครบ 32 ไม่ครบห้านี่หมายความว่าจาใด ไม่ครบห้าเนี่ย เป๋นชีวิตจริงของฮิโรทาดะ เนี่ยนะ เป๋นญี่ปุ่นด้วยเนี่ย ของนอกด้วยเนี่ย ฮิโรทาดะ โอโตโยต้า โอ้ บ่ใจ้ มันกังมันจะโตโยต้า มันอันนั้นก็อัน บ่ใจ้ อันนั้นยี่ห้อรถ โอโตตาเกะ โอโตตาเกะเน่อ บ่ใจ้คาราโอเกะนะ โอโตตาเกะ จื้อมันยากเด้อ อยู่มาเนี่ยลูกเน่อ ชายชาวญี่ปุ่นเกิดตี้โตเกียว นี่ คนนี้นะ เปิ้นเกิดตี้โตเกียวปู๊น เขาบ่มีแขน นี่ เปิ้นด้อยต๋อนนี้ดู เขาบ่มีแขน บ่มีขาว่ะ ตั้งแต่เกิดมาแล้ว เป๋นคนพิกลพิการ ตั้งแต่เกิดออกจากต๊องแม่มาแล้ว แต่น่าแปลกตรงตี้เขากลับมองความพิการของตั๋วเอง ว่านี่คือลักษณะพิเศษทางกาย เนี่ย ลักษณะพิเศษทางกายนะ บ่ต่างไปจากคนอ้วน เนี่ย คนอ้วนเนี่ย เปิ้นเกิดมาก็อ้วน คนผอม เนี่ย คนสูง คนต่ำ คนตั๋วดำ คนตั๋วขาว แล้วก็ความพิการของเขานี่ มันก็เหมือนกั๋นนะ เปิ้นก็แต้ม เปิ้นก็ดำของเขา แต่ว่าเปิ้นนี่พิการไปตางมีแขนมีขา เนี่ย พิการของเขานี่ก็เป๋นแค่เพียงความไม่สะดวก แต่ไม่ใช่ความไม่สบาย เนี่ย เปิ้นบ่สะพรึงกั๋วนะ เปิ้นว่า มันมาอย่างอี้ โอโตกาเกะ โอโตตาเกะ อันนี้หื้อเป๋นป้อ นี่อาจ๋ารย์กับเปิ้นเล่าหื้อฟัง เล่าว่าวันแรกตี้หมออนุญาตหื้อแม่ของเขาได้มาพบปะกับเขาในครั้งแรกนะ หลังจากตี้คลอดออก เขาออกมาได้ 3 สัปดาห์ว่ะ เปิ้นเกิดลูกออกมา 3 สัปดาห์ 3 ติ๊ดนั้น ทางโรงพยาบาลเตรียมก๋านไว้ เตรียมก๋านไว้พร้อม เตรียมไว้ใด เตรียมเตียงวางไว้นึ่งเตียง เปื้อกรณีตี้แม่มาหันเขา ก็จะเกิดความน้อยเนื้อต่ำใจ๋แล้วว่า โอ้ ลูกกูเป๋นอย่างอี้เด้อ แต่เป๋นลุ่มไว้ว่ะ เอาเตียงมาสำรองไว้หั้น แม่มันจะเป๋นลุ่มยายอะ กั๋วแม่เป๋นลุ่มไปโดยความตกใจ๋ ทุกฝ่ายเคร่งเครียดกั๋นว่ะ หมอเขานะ พยาบาลเขาก็เคร่งเครียดกั๋นไปหมด ทั้งโรงพยาบาลว่ะนะ ป้อก็ดี แม่ก็ดีของเขานะ ป้อและแม่ของเขาเนี่ย แต่ปรากฏว่าประโยคแรกตี้คุณแม่เขาอุทานเมื่อได้หันหน้าลูกครั้งแรก คือ โถ ลูกช่างน่ารักเหลือเกิน ไอ้ว่าดู แม่เปิ้นว่านะ โถ เธอช่างน่ารัก เธอเป็นเด็กน่ารักเสียเหลือเกิน ไอ้ว่า เดี๋ยวไปหันลูกไปพิการแต๊ๆ นะ ไปโอบไปกอดว่า โอ้ ลูกอีแม่ยังเป๋นอย่างอี้ แขนก็มี ขาก็มี เปิ้นแป๋งเต็นแล้วมันเฝ้ามา เปิ้นแป๋งเต็นแล้วมันเฝ้าออกมาน่ะ อารมณ์เนาะ อารมณ์ครั้งแรกเน่อ แม่ไปหันใส่ เดี๋ยวก่อนเน่อ แม่ อารมณ์ครั้งแรกเนาะ แม่เปิ้นไปหันใส่ ต่อโอโต เดี๋ยว โอโตตาเกะนะ บ่ได้เป๋นอารมณ์ตี้ตกใจ๋โศกเศร้าแม้แต่น้อยเน่อ แต่เป๋นอารมณ์ของความปีติยินดีตี้หันหน้าลูกอะ ตี้มีลูกมีตั๋วต๋นนี่นะ ความฮักตี้ถ่ายทอดจากแม่ไปสู่ลูกสู่เขาเนี่ยนะ เป๋นพลังผลักดันหื้อเขาสามารถพิสูจน์ว่าเขาเป๋นได้แตกต่างจากผู้อื่นแน่ ว่าเขาไม่ได้แตกต่างจากผู้อื่นนะ ป้อแม่เปิ้นยอมฮับ ป้อแม่เลี้ยงดูโอโตตาเกะนะ โอโตตาเกะเนี่ยเป๋นเด็กดี เข้มแข็งมาตั้งแต่เล็กๆ นะ บ่หื้อหนีจากสิ่งต่างๆ นะ บ่หื้อหนีจากสิ่งต่าง โดยเอาความพิการน่ะเป๋นข้ออ้างนะ บ่หื้อกึ๊ดว่าความพิการเป๋นปมด้อยเน่อ นี่นะ ด้วยเหตุนี้เนี่ย โอโตตาเกะเนี่ย ว่าคาราโอเกะเอ็มเดียว โอโตตาเกะนะ จื้อเปิ้นนะ จึงเติบโตมาโดยเป๋นผู้ใหญ่ตี้บ่ยอมแป๊ต่อชะตาชีวิตอะหยังง่ายๆ แน่ สู้ต่อไปนะ พยายามตี้จะทำสิ่งต่างๆ หื้อได้โดยตนเอง เขียนหนังสือก็ได้ แน่ เขียนหนังสือก็ได้ บางทีแนวผ่อ ศรัทธาญาติโยม คนตี้เปิ้นพิกงพิการนั่นน่ะ มีแขนมีขาก็ไอ้น่ะ เปิ้นเอาตี๋นดู สุมาเด้อ เปิ้นมีมือนะ เปิ้นเอาตี๋นนั่นน่ะ สุมาเด้อ เอาตี๋น เอานิ้วตี๋นกีบ แล้วก็เขียนหนังสือได้ วาดภาพได้ แน่ ซ้ำเติมเปิ้นก็เอาปากนะ เอาปากนั่นน่ะ กิ๋นก็ใจ๊ปาก เขียนก็ใจ๊ปาก ปากนี่มีประโยชน์นะ ก็เดี๋ยวตุ๊ลุงจะเตสน์เรื่องปากนี่ โอตภัยเหมือนกั๋นนะ จะเตสน์เรื่องปาก ปากสำคัญชะไหน เถิงไหนอะ โดยความพยายามตี้จะทำสิ่งต่างๆ หื้อได้โดยตนเอง เขียนหนังสือได้ ใจ๊คอมพิวเตอร์ได้ นะ เล่นกีฬาได้ หลายๆ อย่าง เขานั้นขับรถเข็น นั่งรถเข็น นั่งรถเข็น ขับเคลื่อนได้ แบตเตอรี่ รถเข็นนั่นก็ใจ๊แบตเตอรี่ ไปไหนต่อไหนได้หมดนะ บ่ต้องเป๋นตี้ บ่เป๋นตี้ปึงของใผนะ ก็คือว่าบ่หื้อเปิ้นมาเป๋นภาระอะนะ บ่เป๋นภาระของคนอื่นนี่กะ เขาสามารถใจ๊จีวิตทำกิจกรรมร่วมกับคนอื่นได้โดยบ่ฮู้สึกว่าแตกต่างจากคนอื่นเลย แน่ เอียดดู เขียนหนังสือนะ เขียนหนังสือจ๋นจบปริญญาตรีอะดู โอ้ คาราโอเกะนี่นะ จบปริญญาตรี จากมหาวิทยาลัยชั้นนำ โดยบ่ต้องใจ๊อภิสิทธิ์ใดๆ เลย แน่ โอโตตาเกะบ่ได้มองว่าก๋านบ่มีแขนบ่มีขาเป๋นปมด้อยเลย แต่เขากลับมองในแง่บวกว่าสิ่งนี้มันแตกต่าง เขามองในแง่บวกว่าสิ่งนี้ต่างหาก ตี้เป๋นจุดแข็งของเขา ตี้บ่หื้อมีใผเหมือน นี่ มีใผเหมือน เขาจึงบ่เกยโต้ษโจคชะตา แต่กะศรัทธาญาติโยม คนตี้เปิ้นพิกงพิก๋านน่ะ แต่ใจ๋เปิ้นพิก๋านนะ บางคนเนี่ย ขายลอตเตอรี่กา บางคนก็ใจ๊เสียงปากเสียงเพลงไปฮ้องเพลง ฮ้องเพลงกาเนี่ย ฮ้องเพลงม่วนด้วยนะ บางทีก็ลิขิตขีดเขียนกา อันนั้นอันนี้นะ ก่อนตุ๊ลุงสมัยสุมาได้เลี้ยงควายก่อนเนาะ คนนั้นเปิ้นเป๋นคนพิก๋านน่ะ เปิ้นขาลีบ เปิ้นใจ๊ไม้เต๊า แล้วขาดีข้างนะ แป๋งปืนก่อมจะ แป๋งปืนก่อมจะได้ สุมาเด้อเนี่ย โอ้ มันยังมาเก่งเนี่ยเนาะ เจ้าตุ๊ลุงทองเปิ้นกล่าว ตุ๊ลุงทองว่า ละอ่อนเปี้ยไอ้ยะ มันดีดทรายนะ แป๋งฮูปหยังก็ได้ เอาแป๋งฮูปน่ะ มันดีดขี้แปะใส่ปู๋นั่น ขี้แปะ บ่เกยโต้ษโจคชะตาฟ้าลิขิต ตี้สร้างเข้ามาหื้อมีรูปร่างไม่สมประกอบ บ่เกยกึ๊ดฆ่าตั๋วต๋าย นี่ เปิ้นสู้จีวิตนะ แต่กลับภูมิใจ๋ในสิ่งตี้ตนเป๋น เขามีความกึ๊ดว่าโลกนี้บ่ควรมีพรมแดนเน่อ นี่ บ่มีพรมแดนเน่อ และสิ่ง บ่หื้อมีพรมแดน มีสิ่งกีดขวางระหว่างมนุษย์ตวยกั๋นนะ เพียงเพราะว่าคนใดคนนึ่งเกิดมาพิการเท่านั้นนะ บ่กีดกั๋นนะ โลกสังคมยอมฮับ เขาได้เรียกร้องหื้อสังคมเปิดใจ๋หื้อกว้าง หื้อทุกหัวใจ๋ในสังคมเป๋นหัวใจ๋ไร้สิ่งกีดขวาง นี่ เขาใจ๊จีวิตได้สง่างามอย่างน่าชมเชย นี่ ทุกวันนี้โอโตตาเกะก๋ำลังใจ๊ร่างก๋ายเล็กๆ ของเขาเนี่ยขับเคลื่อนสังคมอยู่ เขาจ้วยเหลือหื้อก๋ำลังใจ๋แก่คนพิการ เขาต้องก๋านสร้างโลกแบบหัวใจ๋ตี้ไร้กีดขวางหื้อได้นะ โดยก๋านเขียนหนังสือแล้วก็เดินตางไปเผยแผ่แนวความกึ๊ดดังกล่าวทั่วญี่ปุ่น นี่ เรื่องของฮิโรทาดะ โอโตตาเกะนะ ก็น่าจะเป๋นตั๋วอย่างหื้ออันคนตังหลายนะ ตี้เกยกึ๊ดท้อแท้ เกยกึ๊ดท้อแท้ กลับมามองตั๋วเอง แล้วมีก๋ำลังใจ๋ตี้จะต้องต่อสู้ไปโดยความตี้ใจ๋เข้มแข็งต่อไป จบ ศรัทธาญาติโยมนะ อันนี้เป๋นหนังสือนะ หนังสือกล่อมตั๋วมันก็น้อยตวย ตุ๊ลุงก็อ่านกุกุมะมะไปนะ ขอโต้ษตวย อ้าว จบอันนั้นไปแล้วก็ โอ้ นิทานธรรมตุ๊ลุงก็มีอะ ก็เดียวกั๋นเนาะ เอานี่มาไว้ก่อนเนาะ เอานี่มาไว้ก่อน ธรรมดา ธรรมดาของผลประโยชน์ นี่ อันนี้เรื่องผลประโยชน์ เปิ้นว่าความธรรมดาตี้ต้องพิจารณา ธรรมดาของผลประโยชน์ย่อมเป๋นสิ่งตี้คนเฮาปรารถนา บ่ว่าจะเป๋นผลประโยชน์ตางด้านจิตใจ๋หรือตางด้านวัตถุ แต่ถ้าเฮามีปัญญาตี้ถูกต้องเนาะ ผลประโยชน์ก็อาจจะมีปัญหานำพานะ หื้อเกิดความโลภหันแก่ตั๋วได้ ยศ แปลว่าธรรมดาในยศอำนาจนี่นะ เป๋นสิ่งตี้คนปรารถนา ใค่ได้ยศ ใค่ได้ศักดิ์ ยศมันมีหยังพ่อง ก็ยศเอี้ยประดับบารมีเนาะ เปิ้นเป๋นพระครู โอ้ อันนี้เปิ้นมีผลงาน กึ๊ดวัดสร้างวา จ้วยเหลือสังคมนะ เป๋นพระครู เนี่ย เปิ้นก็ได้ยศไป ตำรวจทหารก็เลื่อนขั้นขึ้นไปอะเนาะ เปิ้นทำความดีนะ ธรรมดายศอำนาจเป๋นสิ่งตี้ทุกคนปรารถนา บ่ว่าจะในตางโลกก็ต๋าม แม้แต่ในตางธรรมก็ต๋าม บางคนนะก็อยากมีอยากเป๋น แต่ถ้าเฮาบ่มีปัญญาตี้ถูกต้องก็อาจจะแสวงหายศอำนาจในตางตี้บ่ชอบ นำไปใจ๊ในตางตี้บ่ดี ทำหื้อความยึดมั่นถือมั่น มีทิฐินะ เอาแต่ใจ๋ตนเอง นำปาหื้อเกิดความโขดความเกลียดได้ง่ายๆ ธรรมดาศาสตร์นะ ศาสตร์ ความฮู้ข่าวสาร ความฮู้ข่าวสาร เป๋นสิ่งตี้คนอยากฮู้ อยากมี อยากหัน แต่ถ้าบ่พิจารณาอย่างแยบคายเนี่ย ด้วยปัญญาตี้ถูกต้องก็อาจนำปาหื้อเข้าใจ๋ผิดเกิดความลุ่มหลงได้เนี่ย ขอหื้อต้านตังหลายจงแสวงหาสิ่งเหล่านี้ จงแสวงหาสิ่งเหล่านั้นด้วยปัญญาสัมมาทิฏฐิตี้ถูกต้องและก็บริบูรณ์ หื้อเกิดประโยชน์ เกิดคุณค่ามากตี้สุด ในขณะตี้เฮาเป๋นเฮา เนี่ย เฮาเป๋นเฮามีสิ่งเหล่านี้ แต่ แล้วก็บ่หื้อสิ่งเหล่านั้นเป๋นเครื่องทำลายเฮาภายหลังแน่นอน จบแหมข้อนึ่ง ศรัทธา เอาแถมบทนึ่งเนาะ นี่เป๋นหนังสือของอาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโทเนาะ อาจ๋ารย์มหาเปิ้นมอบหมายถวายมา ก็เป๋นป๊อบวิชาความฮู้เนาะ เอาอันความอดไว้ก่อนเนาะ ความอดทนสร้างคนให้เหนือคน ก๋านรอคอยนี่เป๋นสิ่งตี้ทรมาน แต่ก๋านรอคอยสิ่งตี้ดีมีคุณค่าก็สมควรอดรอคอย เพราะถ้าหากว่าเฮารีบร้อน อาจจะพลาดโอกาสเด้อ อาจพลาดโอกาสแล้วก็มาเสียดายเสียใจ๋ในภายหลังนะ ขอให้ท่านทั้งหลายจงอดทนรอคอย ถึงแม้จะทรมานจิตใจ๋หรือยาวนาน แต่พอถึงวันนั้น ความสุขสมหวังก็จะมาต๋ามมาเนาะ อดทน อดทน แล้วก็อดทน หลายครั้งตี้จะต้องร้องไห้ หลายครั้งตี้จะต้องเสียใจ๋ หลายครั้งตี้จะต้องทำผิดนะ แล้วก็อีกหลายๆ ครั้งตี้ฮู้สึกบ่ดี แต่บ่น่าเจื้อ เพราะว่าหลายๆ ครั้งเหล่านั้นทำหื้อเฮาเข้มแข็ง เพราะหลายๆ ครั้งตี้ผิดพลาดทำหื้อเฮาพัฒนาขึ้น เพราะหลายๆ ครั้งนั้นบ่ดีทำหื้อเฮาฮู้คุณค่า แล้วก็ฮู้ของความดี แล้วก็ความดีมากขึ้น เอาความท้อแท้ไว้เบื้องหลัง เนี่ย ก้าวไปตังหน้า ก้าวไปข้างหน้าอย่างตั้งใจ๋และมีความหวัง ความตั้งใจ๋จะเป๋นเครื่องนำปาหื้อเฮานั้นเกิดความสำเร็จ ความหวัง แล้วก็จะเป๋นก๋ำลังใจ๋ จะเป๋นก๋ำลังใจ๋หื้อเฮาอดทนต่อสู้ ถึงแม้จะท้อถอย แต่เราไม่ย่อท้อ ไม่ท้อถอยนะ เป๋นกำพูด เป๋นกำอู้ธรรมดา แต่ไม่ธรรมดาจริงๆ นะ สำหรับนักต่อสู้ที่ไม่ยอมแพ้ ไม่ยอมก๊าน เนาะ ขอจงอดทน ความสำเร็จ แล้วก็ความสุขสมหวังก็จะรอคอยอยู่ข้างหน้า อย่างบ่ต้องสงสัย สู้ๆ แน่ จบลงไป เปิ้นมีกลอนน้ำหน่อยลงเนาะ กลอนของป้อกำนันสันติสุข ชัยวงศ์ กั๋นเนี่ยเนาะ แปลว่าคุณค่าของความอดทน ความอดทนสร้างคนให้เข้มแข็ง ถึงหมดแรงแต่จิตใจไม่ท้อถอย ล้มแล้วลุกเดินต่อไป ไม่รอคอย ทนบ่อยๆ ไม่ต้องทน คนทนทาน เนี่ย ล้มแล้วลุก ลุกแล้วเดินไปข้างหน้า สร้างปัญญาต้องอดทน คนไม่ถอย ความสำเร็จอยู่ข้างหน้ายังรอคอย ก้าวบ่อยๆ ก็ต้องถึงซึ่งเส้นชัย ถึงท้อแท้แต่เราไม่ท้อถอย จะค่อยๆ เดินไป ไม่กลับหลัง ถึงทุกข์ยากมีความดีเป็นพลัง ด้วยใจหวังสำเร็จผล พ้นทุกข์เอย จบ ศรัทธาญาติโยม ขอบคุณเน้อ แล้วก็ขอบคุณศรัทธาตี้ฟังกั๋นตวย ก็จะครบเวลาชั่วโมงแล้ว ตุ๊ลุงก็จะหยอบหยั่งหื้อกั๋น ในนางมันก็เจ็บหลังเจ็บแอวลง เอ้ย พดแผวแป๋หลังบ่ นะ จะยกย้ายไข้ตี๋เตียวไปเตียวมาสักหน่อย ทำธุระส่วนตั๋วแล้วจะมานั่งอู้นั่งจ๋ากับป้อออกศรัทธาแถมกำนึ่งเน้อ ต๋อนนี้ก็หยอบหยั่งสักกำก่อนเน้อ เจริญปอน าษิต ว่าเกิดมาใช้หนี้ชีวิตลิขิต ไปต๋ามบาปกรรมสร้างมา เกิดมาเป๋นคนบ้างมีบ้างจนเป๋นธรรมดา เหมือนเป๋นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ไม่พ้นที่เชิงตะกอน เหลือตั๋วล่อนจ้อน ที่หลับที่นอนเหมือนกั๋นคือโลง คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปต๋ามล้าง คิดสร้างแต่บุญเป๋นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยก๋านกิ๋นโกง แม้นต๋ายเข้าโลง บาปกรรมเพราะโกงติดต๋ามเรื่อยไป ถึงเป๋นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมต๋ามทัน เห็นกั๋นด้วยต๋าก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจ๋ำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกั๋น ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่งนะ ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋า กับป้อออกแม่ออกศรัทธากั๋นเนาะ ในขณะนี้เวลาก็ตี 4 กับ 7 นาที ศรัทธา 4 โมงกับ 7 นาทีแล้ว บางคนก็ลุกมานึ่งข้าวแหมกิ๋น ทำอาหารเนาะ ทำสำหรับกับข้าวเกียมจะไปวัดกั๋นนี่เนาะ วันนี้วันศีลเน่อ เดือนยี่แฮม 8 ค่ำ เดือนยี่แฮม 8 ค่ำแล้ว ศรัทธา ลุกมาก็ลุกนึ่งข้าวเป่าไฟเนาะ ทำก๋านทำงานในบ้านในจองบ่าลอบต๊อบแต๊บไปนะ แล้วก็เฮาก็ไปวัดไปวากั๋น กำไปก็ใส่บาตรต๋ามลำตู้โฮ่นะ พระเณรเณรน้อยเข้ามาบิณฑบาตก็ใส่ไปเนาะ ศรัทธา ศรัทธาญาติโยม ก็วันนี้ก็จะมีข่าวสารงานบุญเนาะ บืดก่อน ตุ๊ลุงจะเตสน์ธรรมไว้ก่อนเนาะ จะเตสน์ธรรมแถมผูกนึ่งกั๋นนะ ธรรมหยังเนี่ย ธรรมบรรยาย เรื่องสังตุ๊ เรื่องโอทภัย ปากนั้นสำคัญไฉน นี่ ก็เกยฟังกั๋นมาเนาะ เอามาเปิดฟังกั๋นแถมกำนึ่ง เฮาก็มาฟังนำธรรมกำสอน อันนี้เปิ้นสอนดีนะ ปออาปากอปากเนี่ยนะ เพลงสังข์ทองเปิ้นว่าเนาะ เป๋นเจื้อใด อ้าว ก็เดี๋ยวฟังธรรมก่อนเนาะลุงเนาะ ก็เดี๋ยวเฮาก็มาประกาศข่าวสารงานบุญ แล้วก็ตักตันตังหลาย เปิดสายหน้าไมค์กั๋นเป๋นลำดับต่อไป ตั้งนะโมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โมกโข กัลยาณิยา สาธุติ นี่ ก็ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรมเตสนา อันเป๋นโอวาทาหรือว่าโอวาทกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า เปื้อประดับสติปัญญาแก่บรรดาต้านสาธุชนตังหลาย ทุกเพศทุกวัย จุ่งสำรวมก๋ายวาจ๋าใจ๋ น้อมรับสดับรับฟังต่อไป วันนี้ก็จะยกหัวข้อเรื่องของปากนี่ เรื่องของปาก เพราะว่าปากนี่เป๋นอวัยวะสำคัญของมนุษย์คนเฮา ทุกเพศทุกวัย ตึงญิงตึงจาย จุนมีก๋านยกย่องปากว่า ปากเป๋นเอก เลขเป๋นโท หนังสือเป๋นตรี เนาะ คนเฮานี่จะสบาย จะตุ๊กข์ยากลำบาก ยากเย็นเข็ญใจ๋นะ จะอยู่ร่มเย็นหรือเดือดร้อนสารพัด ส่วนมากเนื่องมาจากปากตังนั้น ศรัทธาญาติโยมตังหลายเอ้ย ปากนี่นะ เรื่องเล็กจะหื้อเป๋นเรื่องใหญ่ อู้บ่ฮู้จบบ่ฮู้สิ้นก็มี แม้ตี้สุดบ้านเมืองทั่วโลก เปิ้นวุ่นวาย ระส่ำระสาย ยุ่งเหยิง อาฆาตพยาบาท ขาดสันติสุข มูลเหตุก็มาจากปากตังนั้นเน่อ ศรัทธาเน่อ ฉะนั้นเรื่องของปากจึงเป๋นเรื่องตี้น่าสนใจ๋เป๋นพิเศษ เพราะว่าปากนั้นนะแม่หลวงเอ๋ย ปากนั้นสำคัญฉะไหน ภาษาบาลีเปิ้นบอกว่า เปิ้นเรียกว่ามุข มุขเนี่ย มุขนี่ก็แปลว่าหัวหน้าเป๋นประมุข นี่ หัวหน้านะ หัวหน้าเป๋นประมุข คือเป๋นใหญ่นั่นแหละ ปากเป๋นอวัยวะน้อยมากกว่าบรรดาตี้มีอยู่ในร่างกายเฮานะ ปากมีปากเดียวอะนะ ธรรมชาตินี่ แปลว่าธรรมชาตินี่หื้อมาเพียง หื้อมาเป๋นกู่โล มาเป๋นกู่หยังล้ำเหลือตุ๊ลุง ก็หูก็เป๋นกู่อะเนาะ มีสองใบสองหูโล ต๋าก็มีสองแก่นนะ หูดังก็มีสองฮูอะเนาะ จึงเป๋นอันเอก ปากคือมีอันเดียวอะ ปากมีอันเดียวจึงเป๋นเอก เพราะมีฤทธิ์มากเน่อ ปากนี่นะ มีตังคุณอันนั้น มีตังโต้ษมหันต์เน่อ หน้าตี้ของปากมีสองอย่างก็คือ กิ๋นกับอู้ หรือว่าพูดนี่นะ มันมีอย่างสองอย่างเนี่ยนะ โอ้ จะตุ๊กข์จะยากจะกิ๋นหยังก็อิ่มก็จ่อหว่อฮูวายเนี่ย หลวงเอ้ย นะ แต่ละหน้าตี้นี่ก็สำคัญกั๋นแล้วเนาะ เรื่องกิ๋นเนี่ยเนาะ นึ่ง หน้าตี้กิ๋น เอ้า หน้าตี้เรื่องกิ๋นนี่เป๋นจาใด เรื่องกิ๋นนี่เป๋นใหญ่เน่อ ศรัทธา ลุกมาเจ๊านี่ ปุโต ย่ำหยังเตอนี่ ปุโต ทะโลเสียนบะ บะ จะนึ่งข้าวจะกิ๋นแถมแล้ว เอา จะเอาใส่จ่อหว่อฮูวายแถมแล้ว เนาะ ในชีวิตประจ๋ำวันของเฮานี่ ตะหล่าอันแปลว่าตลอดเถิงสรรพสัตว์ตี้เกิดมากิ๋นนี่นะ บ่กิ๋นก็ต๋าย เปิ้นว่านะ บ่กิ๋นก็ต๋าย จึงมีกำกล่าวข้อเท็จจริงไว้ว่า เรื่องกิ๋นนี่เป๋นเรื่องใหญ่ เรื่องต๋ายนี่เป๋นเรื่องก๋างว่ะ เรื่องตะล่างนี่เป๋นเรื่องเล็ก เขาดีจังว่าเด้อ เพราะว่าสังขารร่างก๋ายของคนเฮานั่นนะ บ่ใจ้ว่าจะเป๋นวัตถุสำเร็จรูปตี้สร้างขึ้นมาแล้วก็จ๋ำเป๋นจะต้องบำรุงฮักษากะนะ บำรุงฮักษาหล่อเลี้ยงปรนเปรอจ๋นกว่าจะต๋ายไป นี่เนาะ ศรัทธา คันเลี้ยงปรนเปรอบ่ได้แล้ว คังเอ้ย คังเอ้ย ก็ลูกหลานมาป้อนหื้อแหมอะ นะ ตึงสัตว์และคนนี่นะ มันกิ๋นบ่เหมือนกั๋นโล ศรัทธาเนาะ สัตว์ คันมันหิวมาเนี่ย นะ สัตว์ ความหิวเกิดขึ้น ต่างก็ แต่ต่างอาหารนี่มันบ่เหมือนกั๋นเต้าอั้นนะ แต่มันกิ๋นเหมือนกั๋น มันหิวมันมาก็กิ๋น แต่ว่ามันกิ๋นต่างกั๋น ได้กิ๋นเหมือนกั๋น สัตว์บางชนิดกิ๋นสดๆ เลย บ่ต้องหุง บ่ต้องต้ม เช่นอย่างงัวควายนี่ งัวควายกิ๋นหญ้านี่ กิ๋นผักกิ๋นหญ้าต๋าม กิ๋นต๋ามธรรมชาติ บ่มีระเบียบ บ่มีพิธีรีตองหยัง บางคราวก็ลู่กั๋นกิ๋น แย่งกั๋นกิ๋นก็มี ขวิดกั๋นนี่นะ ควายเนี่ยมันลู่กั๋นกิ๋นน่ะ ผิดกับมนุษย์ กิ๋นต้องเป๋นระเบียบเรียบร้อย บ่แย่งกั๋นกิ๋น เพราะว่าคนเฮามีสติ มีปัญญา มีคุณธรรม ฮู้จักละอายนะ อาหารต้องปรุงหุงต้มกับไฟหื้อมันสุกก่อน แต่บางทีเขาก็บ่เอาสุกนะ เอาดิบๆ นั่นเนาะ โขก็มี ดิบก็มี หยัง มีรส หื้อมีรสมีกลิ่นก่อนนะ คนเฮาถ้ากิ๋นนี่นะ สัตว์และคนนี่กิ๋นต่างกั๋นอย่างอี้เน่อ โลงเน่อ แต่คนเฮาบางคนบางพวกนี่นะ ก็มาหันแก่กิ๋นเกินไป หันแก่ปากแก่ต๊องแก่ตั๋วเกินไป ถ้าจะจ้วยเหลือหยังเนี่ยนะ เปิ้นขอความจ้วยเหลือ เปิ้นจะปลุกหอยอเฮือนเนาะ ก่อนนี่เปิ้นขอกั๋นบ่ได้ดอก บ่ว่าจะกิจก๋านงานใดก็ต๋ามในหมู่บ้านนะ หรือว่าในหมู่คณะนะ เปิ้นบ้านใก้ชิด ติดต่อใก้เคียงกั๋น เปิ้นก็จะตักตวงเรื่องกิ๋นก่อนน่ะ เอาหยังมาเลี้ยงกั๋นเนี่ยเนาะ เอาฟังหมุนนี่เมาเนาะ เอาหยังมาเลี้ยงกั๋นเนี่ย จะเรียกร้องเรื่องข้าวป๋าอาหารก่อน ต้องเอาอย่างอี้ ต้องเอาอย่างอั้น ต้องเอาอันนั้นมาเน่อ เอานี่มาเน่อ ทั้งๆ ตี้ยังบ่ได้เยียะก๋าน งานยังมีเด้อ ยังบ่ได้เยียะก๋านเด้อนะ ยังบ่เถิงเวลาเด้อ เรียกร้องเหียแล้ว เออ โอ้ มันนั้นซื้อเฮือนมาหลังจัดใหญ่บ่เฮ้ย มาหลิ้นมาจุเขียงบะบ่ะ จะลาบจีนจุเขียงเปิ้นบะ บางคนนะก็ใจ๋บาปหยาบจ๊าเหมือนกั๋นเน่อ จี้ป้นเขามากิ๋นก็มีนะ หยุด อันนี้คือก๋านป้น สตางค์มีเต้าใดเอามาหื้อหมด จ๋นก่อนนะ ต๋อนได้หมด โห อันนี้ป้นกั๋นเนี่ย ใจ้แล้ว ยอม เพราะว่าจี้ป้นของเปิ้นมากิ๋น ยอมลดศักดิ์ศรีของตั๋วเก่า คือว่าบ่ต่างก็บ่ต่างกับสัตว์เต้าใดนักว่า เปิ้นว่านะ ความจริงมนุษย์คนเฮานี่ เกิดมาสร้างสรรค์เน่อ ทำคุณประโยชน์ บ่ใจ้อยู่เปื้อกิ๋น เฮากิ๋นเปื้ออยู่ นี่ อยู่เปื้อทำประโยชน์ส่วนตนและก็ส่วนรวม ตลอดเถิงประเทศชาติตวย อันเป๋นอุดมจีวิตอันผะเสริฐสำหรับผู้ตี้มีคุณธรรมเน่อ ศรัทธา ย่อมบ่เบียดเบียนตนเองและผู้อื่น ทำมาหาเลี้ยงชีพโดยสุจริต บ่ผิดศีลผิดธรรม หากิ๋นโดยสติปัญญา บ่ต้มตุ๋นหลอกลวง เรียกว่าสัมมาอาชีวะ สัมมาอาชีโว ปัจจัยสำคัญคืออาหารสำหรับจีวิตคนและก็สัตว์ ดังกล่าวแล้วเนาะ ดังบาลีเปิ้นกล่าวรับรองไว้ว่า สัพเพสัตตา อาหารัตถิกา นี่แปลว่า สัตว์ตังหลายล้วนมีจีวิตเนื่องโดยอาหารเนาะ นะ แต่ถ้าคนเฮาทำมาหากิ๋น บ่นึกเถิงศีลธรรมในด้านจิตใจ๋ หันแต่ปากแก่ต๊องอย่างเดียว นะ ยอมลดศักดิ์ศรีหื้อเขาประณามหยามเหยียด นะ ก็จะหมดค่าความเป๋นคนไป นะ องค์พระสัมมาสัมพุทธเจ้าเปิ้นตรัสสอนพุทธบริษัทเกี่ยวกับก๋านกิ๋นว่า นะ คาสะเหตุปิ กะไลยะ ปาปัง นี่แปลว่า บ่ควรทำบาปเพราะหันแต่กิ๋น ดังนี้เนาะ ยิ่งในสมัยปัจจุบันนี้ บ้านเมืองเจริญ มีร้านก๊า ร้านอาหาร ภัตตาคารใหญ่โตโอฬาร ใหญ่โตโออา รโหฐานนะ หล่อต๋าหล่อใจ๋ ผ่อไปตางใดก็มีแต่ผู้คนล้นหลามเนาะ นะ เมื่อก่อนนะ เดี๋ยวนี้บ่มีอะกะ เนาะ นะ โอ้ ผู้คนล้นหลาม มีตึงกิ๋น มีตึงดื่ม ครบวงจร สุรานารีมีพร้อม ว่าเปิ้นว่านะ เออ ตึงก๋างวัน ตึงก๋างคืน เจ๊ายันค่ำ รุ่งสว่างปู้นน่ะดู กฎเกณฑ์ธรรมชาติสามเวลาเนาะ แต่ว่าเฮาฝืนธรรมชาติ กิ๋นจุกกิ๋นจิกนะ บ่เลือกกาละเวลา ค่ำคืนก็ไปกิ๋นกั๋นอยู่อะ ก็ควรตี้จะได้บังคับหักห้ามใจ๋ไว้พ่องพอประมาณเนาะ โภชเน มัตตัญญุนา มัตตัญญุตา รับประทานอาหารแต่พอสมควร บ่นักบ่น้อยเนาะ กำโบราณเปิ้นบอกไว้ว่า กิ๋นข้าวหื้อไว้ต๋ามน้ำ นี่ ต้านผู้ฮู้เกยเปรียบเทียบบอกปากไว้ว่า เหมือนฮูเหวอะดู เหมือนฮูถ้ำลึกนะ ปากเฮานี่นะ เหมือนฮูเหว ฮูถ้ำลึก เอาสังไปใส่สารพัด เอาทิ้งลงเหวไปหมดนะ ทิ้งลง ทิ้งลงไปหมด ตึงวัน ทุกวัน ทุกเดือน ทุกปี บ่มีวันติ๋มสักเตื้อ บ่ติ๋มแหละโธ่ นะ ปากนี่เหมือนหม้อไฟว่ะ เปิ้นว่านะ ปากนี่เหมือนหม้อไฟ เพราะว่าสามารถเคี่ยวบด บดเคี่ยวสิ่งของต่างๆ หื้อแตกละเอียด เปิ้นว่าหื้อแตกละเอียด ล่อยหลอหมดไป กิ๋นของเสพติด เช่น ไอ้อือ สุรา พ่อง กัญชา เฮโรอีน เปิ้นว่านะ เรียกว่าอบายมุขเนาะ นะ ปากตางแห่งความฉิบหายว่ะ ปากเฮาบางครั้งเป๋นนายของจิตใจ๋เนาะ บังคับหื้ออู้ หื้อทำ นำมาซึ่งความเดือดร้อนและหายนะเนาะ นะ ต้องมีสติควรระมัดระวังตี้ปาก นะ วาตภัยเนาะ นี่นะ วาตภัย เหมือนพายุ เหมือนพายุลมมรสุมนะ มันพัดกระหน่ำตึกกา ตึกรามบ้านเรือน หื้อถล่มทลายเสียหายไปก็ได้ หื้อเย็นก็ได้ หื้อฮ้อนก็ได้นะ ปากนี่นะ หื้อเป๋นคนดี หรือว่าเป๋นคนเสก็ได้หมดอะ เพราะลมปากมีอิทธิฤทธิ์ มีอิทธิพลนักกำแล้วเนาะ นะ มีผลหื้ออันแก่ผู้อู้ ผู้พูดนี่นะ แล้วก็ผู้ฟังตวย นี่ หื้อเคลิบเคลิ้มหลงใหล ใฝ่ฝันผูกพันซึ่งกั๋นและกั๋น เหมือนจายหนุ่มหญิงสาวตี้เปิ้นอู้กั๋นนี่นะ พร่ำพลอดกั๋นด้วยสำเนียงหยาดเยิ้มหยดย้อยเหมือนน้ำอ้อยน้ำตาล ว่าเปิ้นว่านะ ดังกลอนสุนทรภู่เปิ้นว่าไว้บทนึ่งว่า อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูไม่รู้หาย ปากอู้น้อยๆ นี่นะ ปากฮู้น้อยๆ เบ่งลมออกมานะ ปัดแผ่วเบานะ สามารถหื้อคนฮักกั๋นก็ได้ หื้อคนจังกั๋น เหยียดหยามเกลียดจังกั๋นก็ได้ ดีใจ๋เสียใจ๋ก็ได้เนาะ เถิงบ่ยอมผ่อหน้ากั๋นก็มีนะ ก็ด้วยว่าลมปากเนี่ย มันมาอู้อย่างกูเนี่ยมาผิดใจ๋ ดึ้มปากหอผ่อหน้ากำแล้วละไอ้น่ะ บางทีปลอบโยนกั๋น ผิดหวังท้อแท้ บ่กิ๋นข้าวบ่กิ๋นน้ำ ผิดหวังท้อแท้ มีก๋ำลังจิตก๋ำลังใจ๋ หื้อมีความหวังขึ้นมาก็ได้นะ มีก๋ำลังใจ๋ขึ้นมาตางนั้น เพราะกำอู้เนี่ยนะ ศรัทธาเนาะ มันอยู่ตี้กำอู้นะ มันอยู่ตี้กำขามอะเนาะ เป๋นตั๋วแตนของจิตใจ๋เนาะ อู้เหลวไหลสับปลับเนี่ย แปลว่าอู้จ้วงจาบ หยาบคาย โป้ปดมดเท็จ โกหกหลอกลวง ล้วนแสดงเถิงจิตใจ๋ต่ำซามอำมหิตผิดมนุษย์ ฉะนั้น ต้านผู้ฟังตังหลาย แปลว่าต้านผู้ฮู้ตังหลายนี่ แปลว่าจ๋ำแนกแยกแยะปากคนเฮาเนี่ยหลายประเภทเนาะ นี่มีหลายประเภทนะ เช่นว่าคนตี้อู้นักปากพลอยๆ บ่ค่อยเลือกกาละเวลา แล้วก็สถานตี้ ในรถในเฮือ ใผจะสนใจ๋บ่สนใจ๋ จะรำคาญหรือบ่รำคาญก็ต๋าม เรียกว่าปากตลาด โอ้ ปากตลาดว่ะ แล้วก็อู้จ๋าบ่ไพเราะเพราะพริ้ง เสียดแทงแสลงใจ๋แก่ผู้ฟัง เรียกว่าปากตะไกร นี่ ปากมีแซมอะ หลวงมีแซม กำยองเปิ้นว่ามีแซมนะ ตะไกรนี่นะ มียับ มียับนี่นะ มีแซมว่ะ ปากคนชอบนินทาว่าฮ้าย ป้ายสี สิ่งบ่มีแป๋ง สิ่งตี้บ่ดีบ่งามของคนอื่น เนี่ย เอามาติฉินนินทา วันไหน วันทั้งวันนี่ บ่ต้องทำก๋านทำงานหยังวะนะ ได้แต่ซุบซิบ เล่าหน้าต๋าขวัญ เล่านินทาเปิ้นนะ คนนั้นเป๋นอย่างอี้ คนนั้นเป๋นอย่างอั้น อย่างอี้อย่างอั้นนี่นะ ติฉินนินทาเปิ้น ได้มูลีขี้โยยบ่อนึงก็ปวดเล่าขวัญเปิ้นนะ คุณลักษณะนี้เปิ้นว่า ไปตี้ไหนถ้าว่าบ่ได้นินทาคนอื่นนี่นะ สมองมันจะแตก หัวมันจะระเบิด มันจะนอนบ่หลับ เรียกว่าเป๋นกรรมชนิดนึ่งของคนนั้นเนาะ กรรมได้เล่าขวัญได้นะ บ่ใจ้คนฉลาดหลักแหลมหยังเลยนะ อันนี้เปิ้นเรียกว่าปากกระโถน ดู โอ้ เปิ้นเอามาเปรียบกระโถนกั๋นนี่ หลวงเอ๋ย ขี้ซ้ำขี้แซม ขี้ติฉินนินทาเปิ้นนี่นะ เพราะว่ากระโถนนี่สำหรับใส่สิ่งตี้เป๋นโสโครก บูดเน่าสกปรก คนเฮาชอบสืบสาวเล่าเริง เริงความลี้ลับของคนอื่น โดยโตเองบ่ได้ บ่ได้มีสินจ้างหยังสักอย่างเลยนะ แล้วก็มาประโคมขาวเนี่ยนะ เขาเรียกว่า ปากบอนหนอนศอก แน่ คนปากบอนหนอนศอก เนาะ บางคนชอบยุแหย่หื้อเปิ้นทะเลาะวิวาทกั๋น บาดหมางกั๋น นี่ แตกความสามัคคีกั๋น ยุหื้อผัวเมียเปิ้นผิดกั๋น นี่ ยุหื้อญาติปี้น้องเปิ้นผิดกั๋น สหายแก้วสหายคำผิดกั๋น นี่นะ แตกม้างกั๋น ปั้นน้ำปิ้นโต กำมีแป๋งใส่ กำใหญ่แป๋งเอา อี้นะ ไปยุแยงตะแคงโลนะ แฝงไปด้วยความอิจฉาริษยาวะนะ บ่หื้อเปิ้นได้ดิบได้ดีเด่นกว่าตั๋วเองนะ เลวระยำมากว่ะ อันนี้เขาเรียกว่า ปากเน่าปากเหม็น นี่ ทางเปิ้นเรียกว่า คูถพาคี พานี คูถพานี ส่วนคนตี้ปากหอมนั่นนะ คือคนตี้มีวาจาซื่อสัตย์สุจริต ปากกับใจ๋ตรงกั๋นเน่อ บ่มีลับลมคมใน อู้ความจริง ฮู้ก็ว่าฮู้ หันก็ว่าหัน บ่ฮู้ก็ว่าบ่ฮู้ บ่หันก็ว่าบ่หัน อี้นะ ดีก็ว่าดี บ่ดีก็ว่าบ่ดี มีสัจจะวาจา กำอู้บ่หื้อโต้ษ ปิ้นผิดนะ ปิ้นภัยแก่ตนเองและผู้อื่นนะ เปิ้นก็ว่ากำอู้กำออกมานี่ น่าฟัง น่าเจื้อถือเน่อ บ่เกิดความเสียหาย ตางธรรมเปิ้นเรียกว่า บุพพพานี แน่ คุณมีวาจาสุภาพไพเราะ เสนาะหู นะ นิ่มนวลอ่อนหวานขานเพราะ ฟังแล้วซาบซึ้งตรึงใจ๋ ใผๆ ก็อยากจะนั่งฟังอยู่ใก้ๆ เนี่ย บ่อดสู สมควรเรียกคนปากหวานนะ ทางธรรมเปิ้นเรียกว่า มัทธุพานี นะ ดังกำว่า กำปากจ๋าหวาน เปียงต๋าลสูนอ้อย สูนใส่ตวยมัทธุนะ สูนตวยมัทธุ จึงปิ้นอันว่า ถ้อยกำสำนวน กำอู้กำจ๋าของมนุษย์คนเฮานี่ มันจึงเป๋นปัจจัยสำคัญอย่างยิ่งเน่อ ตี้สามารถจะนำความเสื่อม ความเจริญ ความวิบัติล่มจ๋มมาสู่ตนเอง และก็สังคมส่วนรวม ประเทศชาติตวยนะ ตลอดเถิงมวลมนุษยชาติทั้งโลก ฉะนั้นจะหันได้ว่าทุกประเทศจะมีสถานทูตประจ๋ำไว้ว่าแน่ สถานทูตเปิ้นนะ เปื้อปิ้นปากปิ้นเสงแตนรัฐบาล หื้อเข้าใจ๋กั๋น บ่ระแวงกั๋นนะ เปื้อว่าติดต่อมาก๊าขายกั๋น เจริญสัมพันธไมตรี จึงตึงกั๋นบ้านเมือง ก๋านก๊าก๋านขาย ก็ต้องใจ๊ลิ้นใจ๊ปากปิ้นสำคัญเน่อ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นสอนไว้ว่า หื้อ เรื่องอู้นี่มีอยู่สี่อย่างแถมแล้วดู อู้จ๋าเนี่ยมีสี่อย่าง คือ หนึ่ง อู้ความจริงเน่อ อู้ความจริงเป๋นสิ่งตี้มีประโยชน์ สอง อู้มนต์จ๋าหวานสมานจิตใจ๋ สาม อู้ถูกกาละ แล้วก็โอกาสตวย สี่ อู้ไปแล้วบ่เดือดร้อนกับตนและผู้อื่น ความจริงกำอู้กำจ๋านี่เป๋นกำเท็จ บ่เหลวไหลอี้นะ บ่เป๋นกำเท็จ บ่เหลวไหล บ่เสแสร้งเองนะ สามารถก่อประโยชน์แต๊จริง อ่อนหวานก็คืออู้ละลื่นหู ฟังแล้วเย็นก๋ายสบายใจ๋ บ่โหกหากหยาบคายนะ กำตี้ฟังแล้วประทับอกประทับใจ๋ น่าเคารพนับถือ บ่ใจ้ประเภทปากหวานกุ่นสุ่ม แฮ่ ปากหวานกุ่นสุ่มมันเป๋นจาใด ก็อู้ถูกกาลเทศะ บางอย่างนี่ต้องผ่อดูเวลาสถานตี้นะ บางอย่างนี่ต้องผ่อดูเวลาสถานตี้ ควรอู้หรือว่าบ่ควรอู้ ก็กำตี้อู้สมควรแต่สถานตี้ หรือว่าบ่สมควรนะ หรือว่าสถานตี้เนี่ย ควรอู้หรือว่าบ่ควรอู้นะ อู้ไปแล้วก็จะเสียหาย เป๋นสิ่งตี้คำนึงเน่อ อู้ไปแล้วบ่ทำความเดือดร้อน เพราะว่าคนเฮานั้น ในสังคมเดียวกั๋นนี่นะ อยู่ในสังคมเดียวกั๋นนี่นะ มักจะเกิดความวิวาทบาดหมาง นำความเดือดร้อนมาสู่ตนเองแล้วก็ส่วนรวม มีอยู่บ่น้อยนะ เกยปรากฏอยู่บ่อยๆ จึงควรระวัง พิถีพิถันอย่างรอบคอบ ก่อนตี้จะอู้จะกึ๊ด นี่ จะกึ๊ดจะอู้หยัง ความเดือดร้อนจะวุ่นวายก็จะมาหา จะบ่เกิดนะ ถ้าเฮามีสติในก๋านอู้ เรื่องปากเป๋นเอก เลขเป๋นโท รวมตึงก๋านกิ๋นนะ รวมตึงเรื่องกิ๋น ตึงเรื่องอู้ เรื่องอู้เรื่องจ๋า เสมือนเปรียบเหมือนนั้น เฮาสุมาน่ะ ยำเฮอสองแคมอะนะ ยำเฮอสองแคม พอยกเท้าข้างใดข้างนึ่งแล้ว เฮอก็จะล่มจะจ๋ม นี่เนาะ ปากก็เป๋นประตู๋ หนตางตี้ไปสู่นรกอบายก็ได้ ไปสู่สวรรค์จั๊นพรหมก็ได้ ไปติดคุกติดตารางก็ได้นะ หรือว่าไปเพิ่มบุญบารมี หื้อมีโจควาสนาก็ได้นะ ฉะนั้นต้านสาธุชน แล้วก็วิญญูชนตังหลาย เปิ้นว่าพึงพูดดี คิดดี ทำดี ปรารถนาดี ซึ่งกั๋นและกั๋น ความสุขสันต์สวัสดีก็จะบังเกิดขึ้นในโลกใบนี้อย่างแน่นอนเน่อ สมดังเตสนาพุทธภาษิตตี้ลิขิตไว้เบื้องต้นว่า โมกโข กัลยาณิยา สาธุ เปิ้นแปลว่า พึงเปล่งวาจางาม ไม่พึงเปล่งวาจาชั่ว ก๋านเปล่งวาจางามยังประโยชน์หื้อสำเร็จ และก๋านเปล่งวาจาชั่วนั้นทำความเดือดร้อนมาหื้อเฮานะ เตสนาวสาเน ในตี้สุดเนาะ ในก๋านทำ มาบรรยายธรรมเตสนาในครั้งนี้ ก็ขออำนาจคุณพระศรีรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ บุญกิ๋นบุญตานของป้อออกแม่ออกศรัทธา อุบาสกอุบาสิกา จุ่งมารวมกั๋นเป๋นตบะเดชะ ปกป้องคุ้มครองฮักษายังป้อออกแม่ออกศรัทธา หื้อได้อยู่เย็นเป๋นสุขเน่อ ปราศจากตุ๊กข์โศกโรคภัย อันตรายทั้งปวง หื้อได้เจริญไปโดยอายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาล ตลอดกาลเป๋นนิจเทอญ นี่ อาตมาแสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย โอฏฐัพพะ โอฏฐัพภัย ปากนั้นสำคัญไฉน ก็คือดังตี้ได้เตสน์ไป เป๋นธรรมบรรยายเน่อ มานำเสนอศรัทธาญาติโยมตังหลาย วันพูกนี้ก็จะเซาะธรรมสาธโวของป้อหนานปันอินมาศเขาเนาะ ตุ๊ปี้สมเพชรเขากา วัดป่าไผ่บ่อทองก็ดี ตุ๊อุ้ยก็ดี หลวงปู่ หลวงพ่อบุญปัน ปุญญธรรมโม ก็มันก็โง่ก็โง่นะ ธรรมบ่เลอะนะ เลิกเอา แต่ธรรมตี้หลวงพ่อมานิตว่าเนี่ยมันเซาะหาบ่ปะเน่อ เปิ้นว่าของเตสน์ธรรมอันน่ะ เซาะหาบ่ปะอ่ะ ก็กั๋นมันปะก่อนเนาะ ค่อยว่ากั๋นนะ อันเนี้ย ธรรมบรรยายก็ดี ธรรมสาธโวก็ดี เป๋นน้ำธรรมกำสอนเนาะ ศรัทธาญาติโยม เป๋นกำตี้ว่า เฮาบ่เกยได้ยินก็ได้ยินมาเนี่ยเนาะ อย่างโอฏฐัพภัยเนี่ยมันมีหั้นหมดอะ สัพพะอะนะ ตั้งแต่กิ๋น ตั้งแต่ว่า อู้จ๋าปราศรัยเนี่ยเนาะ อ่ะ เอาปอนนี่ก่อนเนาะ ศรัทธา เอาปอนธรรมนี่ก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ฮับปอนไปแล้ว โดยความปลื้มอกเต็มใจ๋เนาะ ฟังน้ำฟังธรรม ธรรมะนะ คือว่า สุสสูสัง ละภะเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญา สุสสูสังนี่นะ ก็จบลงไป ศรัทธา ต๋อนนี้ไปก็จะใจ๊เวลาสักหน้อย ขอประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์กั๋นเน่อ ก็วันนี้เป๋นวันศีลเนาะ ศรัทธาญาติโยมตังหลาย เฮาก็ไปวัดไปวากั๋นนะ แล้ววันนี้นะ คณะสงฆ์ คณะศรัทธา ผู้ฝักใฝ่ในก๋านสร้างวัดสร้างวา สร้างตางสวรรค์ เปิ้นจะมีก๋านตอดผ้าป่าเนาะ สร้างหนตางขึ้นสู่สำนักสงฆ์แม่หลองใต้นะ โดยตี้จะตานกั๋นก็ตี้สถานตี้วัดม่อนห้วยแก้ว ในเมตตาธรรมอาจ๋ารย์พระครูกัลยาณปราโมทย์ อาศัยสถานตี้เปิ้นกว้างขวาง ดูตางจอดรถกั๋นเนี่ยก่ะ จอดรถจอดลากั๋น ในวันนี้เน่อ มันจะมีอยู่สองช่วงเวลานะ อาจ๋ารย์พระครูอภิวัฒน์เปิ้นว่า ช่วง 9 โมงเกิ่งนี่กำนึ่ง แล้วก็ช่วงบ่ายโมงเกิ่งนี่กำนึ่ง นี่นะ ศรัทธาญาติโยมนะ อันเอาอกเอาใจ๋ปี้น้องบ้านไก๋ อย่างเมืองฝางเนี่ย เปิ้นก็ถ้าเดินตางมาแล้วเน่อ เดี๋ยวนี้นะ เมืองฝางก็จะเดินตางมาตางเวียงป่าเป้า นำทีมโดยหลวงปู่เน่อ ต้านพระครูปฏิภาณธรรมทิน ครูบาดอยเฮาเนาะ ก็จะมาเอี้ยก่ะ แล้วก็วันวานี้ได้ฮับสาย ว.13 จากแม่บัวลัน จำปาอิ่มกั๋นเนาะ ปี้น้องตางโบกก้างก็จะมาเน่อ สี่ห้าคนเนี่ย เอารถปิกอัพมานะ ก็เจิญได้ตังสันก๋ำแปง ดอยสะเก็ด สันทรายนะ ใผจะมาก็มาได้ลู มีสองช่วงเวลากั๋นเนาะ 9 โมงเกิ่งกำนึ่ง แล้วก็บ่ายโมงเกิ่งกำนึ่งนะ ตุ๊ลุงก็กิ๋นข้าวงายแล้วก็จะไปอันนี้ มาซอกกิ๋นข้าวตอนนะปุ้นเนาะ ไปจ้วยก๋านจ้วยงานแล้วไปตานตวยเปิ้นเอี้ยก่ะนะ วันตี้ 13 เน่อ ถ้าเปิ้นจะมีก๋านตอดผ้าป่าเปื้อสมทบทุนในก๋านสร้างหนตางขึ้นสำนักสงฆ์แม่หลองใต้ อมก๋อยปุ้นนะ ศรัทธา ก็เฮาจะไปตานปุ้นนะ โอ้ย ใผจะไปมันไก๋นะ ศรัทธา ก็เลยเอาสถานตี้มัน ตี้วัดม่อนห้วยแก้วเนี่ยนะ แม่บัวลัน จำปาอิ่ม ก็เส้นตางมันไปได้ตุ๊เนี่ย มาเต๊อะ เดี๋ยวจะบอกหื้อ มาเต๊อะ ถ้าปี้น้องตางโบกก้าง สันก๋ำแปง อันนี้ก็ได้ฮับความอนุเคราะห์จากคุณโยมพนิตา พรหมมินทร์ อันนี้เปิ้นนักหลาบุญเนาะ แม่แตงเปิ้นน่ะดู เปิ้นมาเป๋นเก๊าเป๋นกั๋นน่ะ แล้วใผจะโฮมเป๋นเจ้าภาพร่วมก็เป๋นก๋องบุญละ 250 บาท หรือว่าต๋ามแต่เจตนา 10 บาท 20 บาทก็ได้นะโยมเน่อ ต๋ามแต่เจตนาศรัทธา ปักตุ้นกั๋นมาก็ได้ มาฮอมหน้างานก็ได้นะ แต่ว่านี่ก็ตางต้านมหาสมชาติเปิ้นก็จะมาถ่ายทอดตวย แล้วก็เปิ้นปาศรัทธาเปิ้นมาเป๋นลำรถตู้สองสามคันก็ รถปิกอัพตวยเนาะ วันนี้เน่อปะกั๋นเน่อ งานส่วนรวม งานส่วนรวม งานสร้างบุญสร้างหนตางขึ้นสู่สวรรค์นะ ตี้วัดม่อนห้วยแก้ว ยินดีต้อนฮับเน่อ โดยเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ขับเคลื่อนก๋านกึ๊ดสร้างห้างแป๋ง พร้อมกับพระครูกัลยาณปราโมทย์ แล้วก็คณะสงฆ์ตังหลายปีก็ต้านพระครูสถิตสารคุณนะ หลายก็หลายตุ๋นหลายองค์ อาจ๋ารย์วรรณชัยเขานะ ก็เนี่ย เฮามีคลื่น เฮามีสื่อในมือเนาะ อันเฮาบ่ฮู้กั๋นตวยนะ เปิ้นกิ๋นเปิ้นตานยามฮู้ก็ฮู้กับคลื่นนะ วิทยุเนี่ยเนาะ ศรัทธา มีความสำคัญนะ ฉะนั้นก็ปะกั๋นเน่อ บึดนา ปี้น้องเมืองฝางก็ถ้าจะมาละ ออกเดินตางมันไก๋เนาะ วันตี้ 13 วันนี้แล้วเน่อ เฮาจะตานผ้าป่า สมทบทุนในก๋านสร้างหนตางสองเลนเนี่ยนะ ตี้แม่หลองใต้ ก็จะฮอมเต้าใดก็ได้เนาะ ศรัทธาญาติโยมเนาะ เอาแล้วก็วันตี้ 13 วันนี้เหมือนกั๋นเน่อ ป่อยหลงเสนาสนะตี้วัดท่าข้าม อำเภอจอมตองเน่อ วันนี้เปิ้นมีป่อยหลงนะ เอาแล้วก็นะ แหมกำนึ่ง งานต่อไป แล้วก็ วันตี้ เดี๋ยวอันนี้ก่อน ก็วันตี้อันนี้เน่อ ศรัทธาญาติโยมตังหลาย วันตี้ 6 เถิงวันตี้ 15 วันเสาร์นี่ก่อเนาะ ก็อันนี้ในเมตตาธรรมอาจ๋ารย์ ต้านพระอาจ๋ารย์อรุณ ชุติปัญโญ อันเป๋นเจ้าอาวาสสมภารเจ้าวัดโสภณาราม ลูกศิษย์ของตุ๊ลุงทองเนาะ ปี๋นี้เปิ้นไปจ๋ำวัสสาบ่อนอินเดียบ่อนโด แล้วเปิ้นไปปฏิบัติธรรม เปิ้นจะมีพระสงฆ์แล้วก็ญาติโยมไปปฏิบัติธรรมเนาะ จาก มจร เปิ้นว่าจะไปปฏิบัติธรรมกั๋นตี้หลังวัดน้ำบ่อหลวง สันป่าตองนี่นะ แล้วก็ใผจะไปร่วมเป๋นเจ้าภาพก็เจิญทำบุญได้เนาะ ทำบุญกั๋นได้ ทำงานนึ่ง 15 16 นี่เนาะ พฤศจิกาเนี่ย เปิ้นได้ยินก้า ตี้วัดหนองยาวปู้นเนาะ เวียงป่าเป้าปู้นนะ เปิ้นจะมีงานฉลองเสนาสนะ แล้วก็ฉลองพัดยศโดยต้านพระมหาสมชาติ นันทธรรมิโกนะ อันนี้จื้อเดิมเปิ้น เปิ้นได้ฮับเป๋นพระครูเนาะ ในราชทินนามตี้พระครูปริยัติธรรมาวุธนะ เปิ้นจะฉลองกั๋นวันตี้ 15 นี่ ฉลองพัดยศเนาะ สืบชะตาหลวงโตย ใผจะแสดงมุทิตาจิตก็เจิญกั๋นได้ตี้วัดหนองยาว 16 นั้นก็แห่โคตานอันนี้ เปิ้นมีสองแจ้นกั๋นเนาะ ฉลองพระครูโตย แล้วก็ฉลองวัดโตยเนาะ สืบชะตาหลวงเจิญเนาะ ใผจะไปเปิดโฮงตาน ใผจะไปฮับสังฆะหยังก้านี่ ไปแสดงมุทิตาจิตตี้วัดหนองยาวนะ อำเภอเวียงป่าเป้าเนาะ ได้ตลอดเวลาเนาะ ศรัทธาญาติโยมตังหลาย ท่านอาจ๋ารย์ต้านพระมหาสมชาติ หรือว่าธรรมครูใหม่นี่ เปิ้นก็เป๋นนักเผยแผ่เนาะ ออกรายก๋านวิทยุโตยนะ เป๋นนักเทศน์ประจ๋ำจังหวัดเจียงฮายเนาะ ตั๋วน้อยๆ แต่เสียงดีเนาะ ศรัทธา เสียงดี เปิ้นก็เป๋นพระนักเทศน์ เตสน์มาทีก้า เตสน์หยังก้า บรรยายก้า เปิ้นมาทุกวันเสาร์เนาะ 6 โมงเถิง 7 โมงนะ อดถ้าดาฟังกั๋นเนาะ อ้าว ไปแสดงมุทิตาจิตกั๋นได้ ต่อไปก็ประกาศเรื่องงานเข้ากรรมแม่กำเนาะ ในวันตี้ 5 เถิง 10 ธันวา ป๋ายเดือนนี่นะ ต้นเดือนกั๋นเนาะ ต้นเดือนธันวา แล้วก็ป๋ายปี๋ละ ก็คณะสงฆ์ตำบลตาตุ่ม โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสุคนทศิลวิมล อันเป๋นเจ้าคณะตำบลท่าตุ้ม เปิ้นจะมีงานเข้ากรรมกั๋นตี้โขงแก้วอารามตังสาม วัดร่องช้าง ในวัดฮ่องจ๊างหลวงปู้นเนาะ ตำบลตาตุ่มนา ต้านปลัดเขาน่ะ เปิ้นจะเริ่มจุโคกั๋นวันตี้ 5 เมื่อเจ๊าวันตี้ 6 ก็เริ่มใส่บาตรกั๋นเนาะ เถิงวันตี้ 10 ธันวา เป๋นวันสุดท้าย ไปซ่าเข้ากรรมกั๋นเนาะ ศรัทธาเนาะ ใผจะไปฟังเตสน์เมื่อค่ำยามคืนตอนเจ๊ามาก็ไปตักบาตรกั๋นก็เจิญได้ตี้วัดร่องช้าง วัดฮ่องจ๊างหลวงปู้นนะ ต้านปลัดเขาน่ะ วันตี้ 5 เถิง 10 ธันวาเนาะ ต่อจากหั้นก็วันตี้ 16 เถิงวันตี้ 20 ธันวาเนาะ 68 ก็จะมีก๋านเข้ากรรมตี้วัด ตี้สุสานบ้านเลินเนาะ สุสานบ้านเลิน บ้านเลินนี่ก็คือตำบลบ้านเลิน อำเภอป่าซางเนาะ ในเมตตาธรรมอาจ๋ารย์พระครูศิริวัฒน์ รัตนศิริวัฒน์นะ ตุ๊ปี้เอ เจ้าคณะตำบลบ้านเลินนะ แล้วก็เปิ้นจะเข้ากรรมตี้ป่าจ๊า สร้างสุสานป่าจ๊า 16 เถิง 20 ธันวา แล้วก็พระครูบุญธรรม สุมังคโลเนาะ ครูบาธรรม ครูบาบุญธรรม อันนี้ก็เจิญเนาะ ไปซ่าเข้ากรรมกั๋นได้ 16 เถิง 20 ธันวานะฮะ เลยไปวันตี้ 2 เถิง 7 เนาะ 2 เถิง 7 ก็เข้ากรรมเนาะ 2 เถิง 7 นะ เปิ้นจะมีเข้ากรรมกั๋นตี้ เดี๋ยวก่อนเด้อ เอานี่ก่อนเนาะ วันตี้ 28 ธันวา 28 29 30 31 แล้วก็ 1 ตุลา 69 เปิ้นจะเข้ากรรมตี้โขงแก้วอารามตังสามของวัดเชตวันเนาะ เชตวัน ตำบลยางคราม อำเภอดอยหล่อเนาะ ก็ไปร่วมทำบุญกั๋นเน่อ สร้างข้อกรรมทำบุญนี่ก็ โอ้ คนนักคนหลาย ตำบลยางคามเปิ้นปิ๊นกั๋นดีเนาะ ตึงภายในตึงภายนอกเนาะ คราวแล้วนี่ก็ไปจ้วยเปิ้นยกจ้อฟ้าเนาะ วิหารก๋างน้ำ โอ้ คนนัก ปี้น้องไตนักขนาดเน่อ เพราะว่าตุ๊ลุงโอนี่ศูนย์รวมจิตใจ๋ของปี้น้องไต ก็ไปกิ๋นไปตานกั๋นนะ ศรัทธาญาติโยม ตี้วัดเชตวัน ครูบาวัง แล้วก็ตุ๊ปี้โอเขา แล้วก็แถมงานนึ่ง ก็วันตี้ 5 6 7 ก็ปอยโลงเน่อ ธันวานะ วัดสันเมิงเน่อ 5 6 7 ธันวาคม เปิ้นจะปอยโลงเสนาสนะภัตตาเจดีย์ตึงหมดอะ ศาลาโขงแก้วอารามตังสาม ในวันตี้ 5 มันห่างน้อย วันตี้ 6 โคตานเข้า วันตี้ 7 เจ้าตักบาตรแล้วก็ถวายตานนะ ตี้วัดสันเมิง ในเมตตาธรรมพระอธิการอิทธิกร ตุ๊ปี้โยโย่ แล้วก็ต้านพระอาจ๋ารย์ พระอาจ๋ารย์เณรลักษณ์ ปัญโญนันท์เน่อ ใผจะไปเปิดโฮงตานกา ใผจะไปร่วมทำบุญกา ตานเสนาสนะตวยกั๋นเน่อ ตี้วัดสันเมิง 5 6 7 ธันวานะ ตี้วัดสันเมิงเนาะ แล้วก็แถมงานนึ่ง ก็ศรัทธาญาติโยมเนาะ เปิ้นก็มีงานแถม อ๋อ เออ เดี๋ยวก่อนเน่อ 2 เถิง 7 ก่อนเนาะ บ้านเลินนะ สุมาเน่อ จะประกาศผิดไปก่ะ 2 เถิง 7 เนี่ย วัดบ้านเลินนะ โอ้ เข้าใจ๋ผิดไปละ สุมาเน่อ สุมาเน่อ ตุ๊ปี้เอ๋ อันนี้มันไปเอาของเปิ้นไปนี่ตุ๊ลุงอะ 16 เถิง 20 นี่ ปูนโด ตี้วัดอันเหล่าปุ้งเสือ 16 เถิง 20 นะเนาะ เหล่าปุ้งเสือเน่อ เปิ้นจะทำบุญเข้ากรรมแถมปี๋นึ่งนะ ปี๋นี้นะ โอ้ เขียนผิดไป ขอโต้ษ ขอโต้ษ โอ้โต้ษ ตุ๊ปี้เอ๋ แย่งในใจ๋เนาะ ก็อันบ้านเลิน ตี้สุสานบ้านเลินในวันตี้ 2 เถิงวันตี้ 7 ธันวาเน่อ เออ 2 เถิง 7 ธันวา บ้านเลิน เออ มาเขียนผิดเน่อ 2 เถิง 7 ธันวา เข้ากรรมบ้านเลินเนาะ วัดบ้านเลิน อันนี้ก็ขอสุมาตวย คนเฒ่าตะ อันไหนแถมตี้บ่ได้กล่าว แล้วก็มีแถมหลายอยู่ แล้วเดือนสี่ปิ๊งนี่ก็ไปปะกั๋นเน่อ ตี้เหล่ายาวไต่นะ สี่ปิ๊งนี่เปิ้นจะตานข้าวใหม่ตวย สละสลงสรงน้ำพระธาตุตวย เดือนสี่ปิ๊งนะ ตี้โขงแก้วอารามตังสาม ต้านพระอาจ๋ารย์ประกิตนะ แล้วก็ตังหลวงพ่อธาดา นี่ อายุวัฒโก หลวงพ่อธาดานี่ ปุดโธ่ อายุ 90 ป๋ายแล้วนะ แข็งแรงนะ ตุ๊ปี้ พระอาจ๋ารย์เณรโจ้ ไอ้โจ้เขาเนาะ ก็ไปกิ๋นไปตานกั๋น แล้วก็มีตี้ไหนแถม ก็มีอันตี้วัดอันนี้เน่อ วัดดับภัยในก๋างเวียงเจียงใหม่ตี้เฮาไปทำบุญกั๋นน่ะ เปิ้นจะมีก๋านยกยอดฉัตรเน่อ ยกยอดฉัตรแล้วก็บรรจุพระธาตุนะ วัดดับภัยก๋างเวียงเจียงใหม่ ในวันตี้ 19 ก็หาอาจ๋ารย์เปิ้นส่งไลน์มานี่นะ ก็วันตี้ปู้นนั้นเนี่ย เมืองฝางเนี่ย มันวันตี้ 4 มกราปี๋หน้าปู้นนะ 4 มกรา เปิ้นจะวางศิลาฤกษ์พระธาตุเจดีย์ตี้วัดโสภณารามห้วยงูในเนาะ ตุ๊ลุงก็ก่ำลังเปิดมือถือในสอบออนไลน์ตี้อาจ๋ารย์พระครูอภิวัฒน์เปิ้นส่งมานี่นะ ก็ศรัทธาญาติโยมก็ อันนี้เป๋นนั่นข้อความเนาะ แล้วมันก็จ้านะ เจ้าก็ลืมเปิดไว้อะ เดี๋ยวก่อนเน่อ ศรัทธาญาติโยม เออ นี่ลอ อันนี้ก็คือ เออ เอานี่ก่อนเนาะ วันตี้ 19 นะ เชิญร่วมทำพิธีวางศิลาฤกษ์นะ สร้างเจดีย์วัดศรีดอนทองนี่ ตำบลอุโมงค์ อำเภอเมือง จังหวัดลำปูนปู้นเน่อ เวลา 16 นาฬิกาเป๋นต้นไป วันตี้ 19 ธันวาเน่อ อันนี้ก็ตางคณะศิษยานุศิษย์พระพรหมมงคลหลวงปู่ทองเน่อ โดยคุณแม่จันทร์ฟอง กิ่วแก้วนะ พร้อมกับคุณเชิดพงษ์เขาเนี่ยนะ เปิ้นจะไปสร้างพระธาตุเจดีย์นะ แล้วก็ในวันตี้ 4 เนาะ เจิญร่วมวางศิลาฤกษ์พระธาตุเจดีย์ตี้วัดโสภณารามห้วยงูในเนี่ย วันตี้ 4 นะ ตี้เมืองฝางปู้นเน่อ วันตี้ 4 มกรานะ เวลาก็ 13.39 น. นะ ก็คณะศิษย์ของหลวงปู่พระพรหมมงคลเหมือนกั๋นนะ ศรัทธาญาติโยมเนาะ แล้วแถมงานนึ่ง อันนี้ 18 นี่ วัดดับภัย ดับภัยนี่ 18 เนาะ วัดดับภัยนี่เปิ้นจะมีพิธียกยอดฉัตร แล้วก็พระธาตุเจดีย์ ในวันตี้ 18 ธันวาเนาะ เวลา 16 นะ โอ้ ต๋อนแลง 16.00 น. เนาะ ก็คุณแม่จันทร์ฟอง กิ่วแก้ว คณะศิษย์ แล้วก็มีพระเดชพระคุณพระศรีศิลปาจารย์เนาะ ลูกศิษย์หลวงปู่ ก็อันนี้ก็ประกาศหื้อศรัทธาได้ฮู้กั๋น ต่อไปก็จะตักตังหลายก็มีแม่ศรีพันธาวันนะ ฟังตุ๊ลุงอยู่เจ้า แล้วก็มีโยมยุพิน หอมมาลา ปีน้อย ฟังจากบ้านแม่โยก และฝายหินชัดเจนดี บรรจง กันทวงศ์ ไหว้สาเน่อ อันนี้น้ำดิบเน่อ ปี้อ้ายใต้โหเนาะ ยงยุทธ มณีวรรณ จากบ่อแฮ้ว ลำปางเนาะ ไหว้สาครับตุ๊ลุง วัดหนาวก่อครับ โอ้ ก็หนาวเหมือนกั๋นนะ โยมดอยน้อยพัฒนาจากหนองหานสันทราย จอมยุทธสองแผ่นดินเน่อ ก็ฟังอยู่ แม่หลวงสายฝน จันทร์กุณะนะ จากหนองผาขาว ไหล่ปิงเนาะ บึดมาเน่อ มาตวยธรรมครูเน่อ บารมี วังใจชิดเนี่ย ฟังอยู่ อุ๊ยสาวคุ้มตะวัน เมืองวะปู้นนะ ว่าลวงเหนือดอยสะเก็ดเนาะ แม่ครูธัญญา กศน. เน่อ ก็ฟังอยู่ วันนี้วันพระ โยมกนกพิชชัยนานี่นะ ก็ฟังอยู่ ถ้าเดินทางกั๋นมาแล้วเนาะ แล้วก็แม่สิรินทิพย์ บุญเลิศ อันนี้ก็ฟังอยู่ตังกรุงเทพฯ เอาละ ศรัทธาจบปอดี ต่อไปก็จะวางสายเน่อ เป๋นบรรยากาศเนาะ ศรัทธาโทรเข้ามาตี้ 089 955 6506 เจริญปอน โอ้ น่าจะเวลาหมดเวลาแล้ว มีอยู่ มีอยู่ ขอบคุณ อากาศเย็นนะอาจารย์ หนาว ครับ ขอบคุณครับ เขาว่าหนาวนี่ภาคอีสาน ภาคเหนือ หนาวเหมือนกั๋นนะ หนาวเหมือนกั๋น 13 เนี่ยเขาบอก เมื่อวานที่ฟังข่าว ครับ หนาว หนาวนักอะ เชียงรายมั้ง เออ เชียงรายหนาว หนาวเหลือเกินหน่อยนะ นมัสการครับ ครับ ครับ ไหว้สาหลวงพ่อครับ เจริญปอน เจ้า ไหว้สาเจ้า ปฏิธรรมกำยองนะเจ้า เป๋นหนี้เป๋นสิน เพราะฝิ่นเหล้ายา ของใจ๊นานา ก็ยังบ่ค้าง เป๋นล้านและแหวน สายแขนหลิ้นหมาก บ่เหลือเคิ่นข้าง เอาไปจ๋ำนำ เจ้า ขี้เหล้าขี้หลิ้น ตึงดีสักอย่างนะเจ้า ไหว้สาเจ้า เจริญปอน กราบไหว้สาวันพระวันศีล โอ้ แฮม 8 ค่ำ เปลี่ยนเบอร์กะ ตั้งนี้ไป เออ ตั้งนี้ไปเถิงวันตี้ 24 ว่างทุกวันอยู่ก่ะ ครับ ครับ เออ ถ้ามีกิจนิมนต์ก็จะเซาะรถไปไหว้ไปสา ไปเอาธรรมไปหื้อแหมสักปู แล้วก็ติดหนี้อันก๋านเทศน์ก๋านธรรมหมด อันนอนบ่หลับอะ วันนี้เวลามันน้อย หื้อคนอื่นเปิ้นโอ้กั๋นเนาะ โอ้ ได้ครับ เซาะรถก่อนเน่อ ตุ๊ลุงเน่อ ครับ ครับ ได้ครับ ครับ ครับ ไหว้สาครับ โอ้ สาธุ ขอบคุณ วันศีล เน่อ หลวงพ่อมานิตถาวโร หอมบุญเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเน่อ ตื่นขึ้นมา ก็ได้ยินไก่ขัน ได้หันตะวัน ได้ฟังธรรม ได้ฟัง ได้ปอน ได้หยังกับตุ๊ลุง ไหว้พระกับตุ๊ลุง แล้วเมื่อแต่เจ๊ามาแล้วเน่อ แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮง ละปูนเน่อเจ้า เน่อเจ้า ตุ๊ลุง โอ้ สายใต้เฮานะเจ้า ตุ๊ลุงเจ้า เปิ้นฟังกั๋นกู้หลังคาเฮือนเน่อ โอ้ กราบไหว้สาเน่อตุ๊ลุง สาธุ สาธุเน่อเจ้าเน่อ เจริญปอน อ้าว เข้ามา 089 955 6506 นะ วันนี้ก็ใผว่างก็ไปกิ๋นไปตาน ตาน เดี๋ยวนะ ไปตานนั้น ผ้าป่าตวยกั๋นเนาะ ตานผ้าป่าตวยกั๋น ตี้วัดม่อนห้วยแก้ว อันนี้ตังใด เจริญปอน ไหว้สาครับ โอ้ ปอถนัดเนาะ ครับผม ฟังอยู่นะครับ โอ้ ครับ เปิ้นฟังกั๋นหลายอะ ฟังกั๋นหลาย ผู้หลังเขาก็โทรมาจ้างเขา เออ จ้างซอแจ่มจันทร์กับบัดนะฮะเนาะ อันเป๋นนางคิมเหรอ แจ่มจันทร์ แจ่มจันทร์นั้นของปอใต้ แล้วของปอเหนือครับ อ๋อ แจ่มจันทร์จ้างซอนะ ผมนั้นของปอใต้ เออ มันมีใต้มีเหนือตวยกะ ครับผม แม่เหลียวฟังครับ แม่เหลียวเขาในหมู่ 13 กะ แต่ หมู่ 11 ครับ 11 11 ครับผม แม่หอม สารลมจอย ว่าก็ฟังกั๋นพูด ได้ครับผม เป๋นก๋ำลังใจ๋ลุงนะครับ ฟังกั๋นไป อันนั้นปอเนาะ ยินดีเน่อ สาธุ สาธุ อ้าว เข้ามาใหม่ เข้ามาแถม 089 955 6506 ไหว้สาเจ้า ตังใด เออ แม่บุญปั่นตาเหียงเจ้า เออ ฟังอยู่ เถิงไหนล่ะ เจ้า เถิงไหนล่ะ นะ ไปไหน ก็นึกว่าจะมา พี่อิมใจ้กะ ต้านมหาวานี่ เออ ฟังว่าจะมาไหนดู ไม่ไปไหนลุง อ๋อ เอากะ เจ้า เออ อันวันนี้เปิ้นจะตานผ้าป่านะจ๊ะ อ๋อ บ่ได้ไปเจ้า เอ้ย เป๋นหยัง เป๋นหยังแหละ เจ้า ฟังอยู่เจ้า ฟังอยู่เนาะ เออ เจ้า ยินดีเน่อ เจ้า แม่บุญปัน แม่บุญปันตาเหียงเน่อ เปิ้นอยู่ห้วยงูใน เจริญปอน ไหว้สาเจ้า ตุ๊ลุงยอง แม่อุ๊ยอินเน่อ สะเมิงเนาะ เจ้า ร่วมทำบุญกับพระครูกัลยาณปราโมทย์ไปแล้ว 300 ละ โอ้ ดีกะ ดีกะ มันตาราง เอิ้น กองบุญละ 250 นะลูก เจ้า ตุ๊ลุงก็เบ้น้อยห้อยน้อยก็จะไปฮอมสักสองสามตารางนี่จ๊ะ สองสามกองนี่จ๊ะ แม่อุ๊ยก็รวมไป 300 ละ เออ ดีอะ ดีอะ เจ้า เจ้า ก็อันน่ะ กิ๋นไปตานไปนะแม่เนาะ ยินดีเน่อ โอ้ เวลาตุ๊ลุงจบไปแล้ว ศรัทธาตี้โทรมาขอโต้ษตวยเน่อ ตี้ได้ฮับแล้ว เพราะว่ากะเดี่ยวต้านพระครูจะเข้ารายก๋านใช่ไหม เออ ก่อนพูกก็โทรมาใหม่เนาะ พูกก็จะมาแหมอยู่เนาะ พูกจะสอดธรรมมาเตสน์หื้อศรัทธาได้ฟังกั๋นเนาะ วันนี้ก็ถ้าอู้ผิดอู้ถูกอย่างใดก็ขอสุมาอภัยกับศรัทธาญาติโยมเน่อ บางทีก็อู้เว่ยล้ำไปนะ อ่านผิดอู้ถูกอย่างใดก็ขออภัยกับศรัทธานาบุญมา ณ โอกาสตี้นี้ตวยเนาะ เออ อันนี้ใคร เจริญปอน เออ โยมธนากรกะ ใจ้กะ เออ ลุงไปละ อ่ะ โชคดีมีชัยเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง